পবিত্র রবিউল আউয়াল, ইবা হায়াতুন নবী, জিন্দা নবীর শুভ আগমনের মাস। আঁর নবী তশরিফ আইন্যে দে এই পবিত্র মাসত, বড় গরি হন না সুবহানাল্লাহ। খোদার খোদাই বিয়াগ্গিন খুশি। হারন কিয়া? রহমতর নবী ফাইয়েরে। আল্লাহ হদ্দে কোরআনুল কারীমের ভিতরে 17 নম্বর পারা, 10 নম্বর পৃষ্ঠা। আল্লাহ হদ্দে, "ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" বন্ধুরে, আমি আপনাকে রহমত স্বরূপ প্রেরণ করেছি। আল্লায় আঁর নবীরে দুনিয়াত ফাটাইয়ে দে রহমত স্বরূপ, ঠিক না বেঠিক অবা? আল্লার সৃষ্টি বিয়াগ্গিন আল্লার নবী রহমত, তো রহমতর নবী ফাইয়েরে আঁরা খুশি নাকি বেজার? বেজার অইয়ে দে ইবলিস শতান। বেজার অইয়ে দে হন? ইবলিস শতান, শতান বেজার অইয়ে। আশেকে রসুল খুশি অইয়ে। এতাল্লাই অনরা এই রাঙ্গুনিয়া পূর্ব বেতাগী মির্জাখিল আশেকে রসুল অলে 12ই রবিউল আউয়াল জশনে জুলুস গরিগে নাকি ন গরে? আহা। ইয়ান আশেক রসুলর পরিচয়, ইতারা যে রসুল ফাইয়েরে খুশি অইয়ে। হারন आशिकी खाला जी का घर नहीं, आशिकी खाला जी का घर नहीं। আশেক দাবি গরন, ইয়ান মুখে হঅন্নান সহজ, বাস্তবায়ন গরন্নান খুব কঠিন। প্রিয় হাজিরিন, অনরা প্রত্যেকে আজিয়ার নবী ফাইয়েরে খুশি অইয়ন দে। আঁর ভাই অলে টিঁয়া ফইসা খরচ গরি মাহফিল ফরার দে, অনরা আরামর বিছানা হারাম গরি দি। এডে আঁর মুরব্বি অল দেহা যার দে, আঁর যুবক ভাই অল, ইতারা দুনিয়ার কাজকর্ম বিয়াগ্গিন পিছনে ফেলে রেখে আজিয়ার নবীর মাহফিলর মাঝে শরিক অইয়ে দে। আল্লাহ পাক রব্বুল আলামিন বিয়াগ্গুনর মাহফিলত আইস্যন দে, বইস্যন দে, ইন বিয়াগ্গিন কবুল গরি, হায়াতর মাঝে বরকত দান গরক, বড় গরি হন না আমিন। নবী অইয়ে দে সৃষ্টির ভিতরে প্রথম। আল্লায়ে কিছু ন বানাতে সর্বপ্রথম আঁর নবীরে সৃষ্টি গইজ্জে। বড় গরি হন না সুবহানাল্লাহ। আবার দুনিয়ার জমিনর মাঝে ফাটাইয়ে দে সমস্ত নবীদের পরে। যুগে যুগে কালে কালে অনেক নবী রসুল আল্লায়ে দুনিয়ার জমিনত ফাটাইয়ে, ঠিক না বেঠিক অবা? আল্লায়ে দুনিয়ার জমিনর মাঝে নবী রসুল ফাটাইয়ে, ইমানর হতা হইবাল্লাই, আল্লার হতা হইবাল্লাই, দ্বীনর দাওয়াত দিবাল্লাই। একেবারে লাস্টে সর্বশেষ যেই নবীর মাধ্যমে রেসালতের ধারাবাহিকতা সমাপ্তি ঘটাইয়ন, নবুয়তর দরজা বন্ধ গরি দিয়ন, ইবা অইয়ে দে আঁর মদিনার রসুল। বড় গরি হন না সুবহানাল্লাহ। নবীর পরে আর হনো নবী আইবো না। আঁর নবী শেষ নবী, খাতামুন নাবিয়্যিন। রসুলর পরে, আঁর নবীর পরে কিয়ামত পর্যন্ত ছোট বড় মাঝারি আর হনো নবী ন আইবো। আঁর নবী শেষ নবী। ইয়ান আকিদারে মজবুত গরন। অনর ইমান আকিদা ঠিক থাকিলে অল্প আমল গরিবন দে, ইয়ানও অনরে নাজাত দিবো। কিন্তু অনে এখলাসের সহিত, আখলিস দীনাকা ইয়াকফিকাল আমালুল কলিল। অনে যদি অল্প আমল গইজ্জন, কিন্তু ইমান আকিদা ঠিক আছে, এই অল্প আমলও অনরে বাঁচাইবো। বড় গরি হন না সুবহানাল্লাহ। অনে বাজারত গিয়ন, এডে আশেপাশে মাছর বাজার, তরকারির বাজার আছে না নাকি নাই? অনে মাছর দোয়ানত গিয়ন দে 1000 টিয়া দি বাড়া মাছ 1 কেজি লই, থইলার ভিতরে লইয়ন দে, আঁই যেতা লাইগ্গন হত খুশি, আজি আঁর বাছা অলে, আঁর কলিজার টুকরা সন্তান অলে খুশি অইবো। ইতারা বিয়াগ্গুন আব্বু আব্বু বুলি হই গলাত বেড়াই ধরিবো, আঁর বাফ আজিয়া বড় বড় বাড়া মাছ আইন্যি। কিন্তু অনে থইলা বেদে নিচদি ছিদ্র আছে, ইয়ান তো চেক গরি ন চন। এডে বাজারত্তুন ঘরত আইসতে আইসতে মাছ উগ্গুয়াও নাই, বেগ্গুন ফরি গিয়ই। হারন কিয়া, নিচদি কি আছে দে? ছিদ্র আছে দে। আগে নিচদি তলা ইয়ান ঠিক গরা ফরিবো বা। যদি অনে ইয়ান ঠিক গইজ্জন দে অয়, আধা কেজি বাড়া মাছ লইলেও থাকিবো, আধা কেজি হান হররা লইলেও থাকিবো, হরবাইয়ম লইলেও থাইবো, থাইবো নাকি ন থাইবো? যদি অনে তলা ইবে ঠিক ন গরন দে অয়, যিন লইয়ন বিয়াগ্গিন ফরি যাইবো, শেষ অই যাইবোই। একতাল্লাই যার ইমান আকিদা ঠিক আছে, অল্প আমল গইজ্জন দে, ইয়ান থাইবো, আল্লাহ কবুল গরিবো। ইমান আকিদা ঠিক নাই, আমল গইত্তে গইত্তে কফাল ইয়ান হালা অই গিয়ই, এডে জটা গিয়ই, তারফরও আমল এগিন আল্লার দরবারর মাঝে কবুল। ন অইবো। এতাল্লাই আকিদারে দুরুস্ত গরন। রসুল, আঁর নবী শেষ নবী, আঁর নবীর ফর আর হনো নবী ন আইবো। আল্লাহ হদ্দে কুরআনুল কারীমর ভিতরে, বিসমিল্লাহির রহমানির রহিম। ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আল্লাহ হদ্দে, দুনিয়ার মানুষ, ও পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফুয়া, মরদফুয়া, ভালা গরি শুনো। আঁর নবী ইবা হনো পুরুষর বাফ ন। নবী অইয়ে দে শেষ নবী, খাতামুন নাবিয়্যিন। আঁর বন্ধুর ফরে কিয়ামত ফইজ্জন্ত আর হনো নবী ন আইবো। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান যুদি অনে মাইন্নন দে অয়, দেখিবন দে অনর পাওয়ার বাড়ি গিয়ে। অনরে আল্লায় কবুল গইজ্জে, সৃষ্টি বিয়াগ্গিনে অনর গোলামি গরিবো। হদ্দে হুজুর কেনে? ইয়ামন শঅরত এডে হঠাৎ গরি মানুষ উগ্গুয়া মাথা ছাড়া দি উডি হদ্দে, অবা, যুগে যুগে কালে কালে নবী রসুল ফাটাইয়ে না? হদ্দে জি ফাটাইয়ে তো। তো হদ্দে এই যুগর মাইদে আঁরেও আল্লায় নবী বানাই ফাটাইয়ে দিয়া। বড় গরি হঅ না, নাউজুবিল্লাহ। হদ্দে তোঁয়ার নাম কি? হদ্দে আঁর নাম অইয়ে দে আসওয়াদ আনসি বিন কাইস। আসওয়াদ আনসি বিন কাইস। এই আসওয়াদ আনসি কাজ্জাব, ইতে হদ্দে আল্লায় যেমন দুনিয়ার জমিনর মাইদে নবী রসুল ফাটাইয়ে, হদ্দে অর না আঁরেও নবী বানাই ফাটাইয়ে দিয়া। বড় গরি হঅ না, নাউজুবিল্লাহ। ইয়ামনর মানুষ অলর হাঁছে আসওয়াদ আনসি বিন কাইস নবী দাবি গরের। হত বড় মিথ্যাবাদী, কাজ্জাব, মিথ্যার রাজা। ইতে হদ্দে ইয়ামনর মানুষ, আঁই একজন নবী, আঁরে তোঁয়ারা নবী হিসাবে মানিল। নবুয়তর দাবিদার, নবী দাবি গরেদ্দে, এনে হারাবর ফক্ষ কিছু মানুষ আছে না নাকি নাই? হারাবর ফক্ষ কিছু মানুষ থাকে। অনেক সময় দেখা যায় মসজিদর মাঝে আজান অয়, কিন্তু মসজিদত মানুষ নাই। বাজারত গেলে মানুষর অভাব নাই, মসজিদর মাঝে নামাজ ফরিবাল্লাই মানুষ নাই। অথচ আঁর নবী হদ্দে, ভালার ভিতরে সবচাইতে ভালা জাগা অইয়ে দে মসজিদ। বড় গরি হঅ না সুবহানাল্লাহ। وأبغض البلاد إلى الله أسواقها। হদ্দে আর হারাব জাগার ভিতরে সবচাইতে হারাব নিকৃষ্ট জাগা অইয়ে দে বাজার। তইলে এডে বাজারত মানুষ বেশি থাকে, কিন্তু ভালা জাগাত মসজিদর মাঝে মানুষ হম থাকে। তইলে অনেক সময় হারাবর দিকেও, ইয়ান আজিয়া মাহফিল দেই, এডে মানুষ ন আইয়ের দে। কিন্তু এলাকার মানুষও যুদি টিঁয়া ফইসা হরচ গরিয়েরে ডঁর ডঁর গজবর বাক্স আনিয়েরে, এডে যুদি নাচ গান অইতো বুলি, মানুষ আইস্তে আইস্তে আড়া, বেড়া, ঘিরা বেগ্গিন বাঁই ফেলাইতো, ঠিক না বেঠিক অবা? ভালা হাজত মানুষ নাই। এতল্লা আঁরা এন সময়র সম্মুখীন অইলাম দে, নিজর ইমানরে রক্ষা গরনান খুব হষ্ট অইবো। ও বাজান, আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, নিজর ইমানরে হেফাজত গরন। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅন না আমিন। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। جس امت کے لیے روح کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد সালাতুন ইয়া। ইয়ামনর জমিনত আসওয়াদ আনসি কাজ্জাব ইতে নবী দাবি গইজ্জে। অনেক মানুষ অলে আঁসা নবী বলে হই মানি লইয়্যে। বড় গরি হঅ না, নাউজুবিল্লাহ। হদ্দে ইবা ঠিক আছে ইয়া। এন হইয়েরে মানি লইয়্যে। ইতে জিক্কা জিরিক্কে নবী আইয়ের, নবী আইয়ের বলে হই স্লোগান দের। কিন্তু ইয়ামনর জমিনর মাঝে একজন আঁর নবীর গোলাম আছিল দে, আশেকে রসুল আছিল দে, যিবা আছিল দে মুহাদ্দিসে কাবির, হাফিজুল হাদিস, মশহুর তাবিঈ, ইন্তেহায়ে ওলি, বা কারামত ওলি, এত বড় ওলি আছিল দে হযরতে আবু মুসলিম খাওলানি রাদিয়াল্লাহু তাআলা আনহু। ইবার হাঁছে যখন গিয়ে, ও আবু মুসলিম খাওলানি, আঁই একজন নবী, আঁরে নবী হিসাবে মানি ল। এন হঅনর ফরে আবু মুসলিম খাওলানি হদ্দে, আঁই হনদিন তোরে নবী হিসাবে মাইনতাম ন। আঁই জানি দে, আঁর মদিনার রসুল শেষ নবী, আঁর নবীর ফরে কিয়ামত পর্যন্ত আর হন নবী রসুল দুনিয়ার জমিনত আইস্তো ন। ও আসওয়াদ আনসি কাজ্জাব, তুই নবী বলে হই দাবি গইল্লো, আঁই তোরে নবী হিসাবে মাইনতাম ন, আঁই রসুল হিসাবে মানি দে হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী অইয়্যে দে শেষ নবী, ইবা অইয়্যে দে আঁর মায়ার নবী। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম। হদ্দে আঁর নবী ইবে আঁরারে সুপারিশ গরিবো দে, যে নবীর উসিলায় আঁরা বেহেস্ত ফাইয়্যুম দে, হদ্দে নবী ইবে মানি দে। অবা আঁরাত্তুন আঁর নবীর প্রতি মুহাব্বত, হুব্বে রসুল, এশকে মুস্তফা দরহার আছে না নাকি নাই? রসুলরে ভালোবাসিলে তইলে বাইচ্চন। নবীরে মুহাব্বত গরন, হারন কিয়া? দুনিয়ার জমিনে সাকারাতর বিছানায়, কবরে, মিজানে, পুলসিরাতে, হাশর নশরে আঁরারে বাঁচাইবো দে, ইবা অইয়্যে দে আঁর হায়াতুন নবী। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লা হদ্দে, রোজ হাশরে মোদের নবীর সুপারিশ ছাড়া পাপের ক্ষমা নেই পাবে পাপী বান্দারা। বড় গরি হঅ না, সুবহানাল্লাহ। রোজ হাশরে মোদের নবীর সুপারিশ ছাড়া পাপের ক্ষমা নেই পাবে পাপী বান্দারা। পাপের ক্ষমা পেতে চলো নবীর দরবারে, এলেন নূরের নবী যখন মক্কা নগরে, এলেন নূরের নবী যখন মক্কা নগরে, কালমা মুখে নিয়ে মূর্তি সিজদায় পড়ে, কালমা মুখে নিয়ে মূর্তি সিজদায় পড়ে, এলেন নূরের নবী যখন মক্কা নগরে, এলেন নূরের নবী যখন মক্কা নগরে। মারহাবা ইয়া মারহাবা। কালমার আগে পরে আল্লাহ, মাঝখানে রাসূল, সৃষ্টিকুলে মোদের নবীর নাই যে সমতুল। বড় গরি বলি সুবহানাল্লাহ। কালমার আগে পরে আল্লাহ, মাঝখানে রাসূল, সৃষ্টিকুলে মোদের নবীর নাই যে সমতুল। সৃষ্টিকুলের শ্রেষ্ঠ নবী সৃষ্টির উপরে, এলেন নূরের নবী যখন মক্কা নগরে, এলেন নূরের নবী যখন মক্কা নগরে, কালমা মুখে নিয়ে মূর্তি সিজদায় পড়ে, কালমা মুখে নিয়ে মূর্তি সিজদায় পড়ে। এলেন নূরের নবী যখন মক্কা নগরে, এলেন নূরের নবী যখন মক্কা নগরে। সালাতুন ইয়া। হোদায় নবী মানি দি। ও আসওয়াদ আনসি বিন কায়েস, আঁই তোরে ন মানি। হদ্দে আবু মুসলিম খাওলানি, এহনো সময় আছে, আঁরে মানি ল। ন মানিলে কি গরিবা? শাস্তি দিয়ুম, তোঁয়ারে কতল গইজ্জুম, দুনিয়াত্তুন বিদায় দিয়ুম। হযরত আবু মুসলিম খাওলানি হদ্দে, ও কাজ্জাব, রসুলর মুহাব্বতর উপর আঁর জান কোরবান গরি দিয়ুম, আঁই শহীদ অই যাইয়ুম, শাহাদত বরণ গইজ্জুম। তারপরেও আঁই হইতে থাইক্কুম দে, আঁর নবী শেষ নবী, নবীর ফরে আর হনো নবী ন আইবো। নবুয়তর দরজার মাঝে লক লাগাই দি, তালা মারি দি। শেষ পর্যন্ত আবু মুসলিম খাওলানি যখন বারবার হর, আঁই তোরে মাইনতাম ন। এবার আসওয়াদ আনসি কাজ্জাব মানুষ অলরে হুকুম গইজ্জে দে, আঁই ইবারে চোখের সামনে আগুনর মাঝে নিক্ষেপ গরি জ্বালি ফেলাইয়ুম, ফুরি ফেলাইয়ুম। তোঁয়ারা লাকড়ি জমায়েত গরো। ও রাঙ্গুনিয়া পূর্ব বেতাগী মির্জালকিল, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দি শ্রবণ করুন। লাকড়ি জমায়েত গইজ্জি, দাউ দাউ গরি আগুন জ্বালাই দি। এবার আবু মুসলিম খাওলানিরে ডাকের, হুজুর, এহনো সময় আছে, যদি আঁরে মাইন্যা দিয়ই, তইলে অনরে ছাড়ি দিয়ুম, অনে বাঁচি যাইবন। হদ্দে আঁরে এক্কিনি মানি ল না। ইবা হদ্দে, ও আসওয়াদ আনসি কাজ্জাব, আঁই তোরে হনোদিন ন মাইন্যুম। আগুন দেখি আঁত্তুন ভয় ন লাগের? এই আগুনর ভিতরে আঁর নবীরে ডাকি ডাকি রেসালতর স্লোগান দি দি আগুনর মাঝে আঁই ঝাঁপ দিয়ুম দে। আসওয়াদ আনসি কাজ্জাবে হদ্দে, আঁসা আঁসা তোঁয়াত্তুন আগুনরে এন গরি ভয় ন লাগেদ্দে, নিজর জানর প্রতি মায়া নাই, তোঁয়ার রুহর প্রতি মায়া নাই, তোঁয়ার জান ইয়ান যাইবোই, আজিয়া তোঁয়ারে আগুনে শেষ গরি দিবো, জ্বালি ফেলাইবো, ফুরি ফেলাইবো। ইবা হদ্দে, আসওয়াদ আনসি কাজ্জাব, আঁরে আর ন হইয়ো, ন হইয়ো, এক্কিনি দ্রুত আগুনর মাঝে নিক্ষেপ গরো না। যখন হুকুম গইজ্জে, মানুষ অলে যাইয়েনে হুজুরর হাত ফা বিয়াগ্গিন বাঁধি ফেলাই আগুনর মাঝে যখন ফেলি দের, হুজুরর জুবানদি বাইর অদ্দে কালমায়ে শাহাদাত, আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কালমায়ে শাহাদত ফড়ি ফড়ি হযরত আবু মুসলিম খাওলানি রাদিয়াল্লাহু তাআলা আনহু আগুনর মাঝে ঝাঁপ দিয়ে, আগুনর মাঝে ফড়ি গিয়ে। আসওয়াদ আনসি কাজ্জাব খুশি অইয়ে, ইতার সৈন্য বিয়াগ্গুন খুশি অই, ইতারা হদ্দে, আঁরার চোগর সামনে ইবা ফুরি যাইবো, ছাই অই যাইবোই। আঁরার ইয়ামন শহরর মাঝে আঁরা যিবারে নবী মান্যি, আসওয়াদ আনসি কাজ্জাব, ইতার বিরোধিতা গরিবার মতো আর হনিকিয়া ন থাইবো। আগুন জ্বলতে জ্বলতে লাকড়ি যখন ফুরিয়েরে ছাই অই গিয়ই, আগুন যখন অফ অই গিয়ই, বন্ধ অই গিয়ই, এবার ইতারা হদ্দে, এক্কিনি ছাইগিন সরাইয়েরে চ না। আবু মুসলিম খাওলানি তো ফুরি গিয়ে। ও বাজি, ছাইগিন সরাইয়েরে দেখেদ্দে, এডে অগ্নিকুণ্ডলর মাঝে আল্লায় এন উগ্গা সুন্দর নুরানি বাগান গরি দিয়ে দে। আবু মুসলিম খাওলানি এন্ডে বই বই আঁর নবীর উপর দরুদ শরীফ পাঠ গরের। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আল্লাহ কবুল গরক, বড় গরি হন না আমিন। প্রিয় হাজিরিন, দেহা যাদ্দে অবা, আগুনে উজুরর জিসিম মুবারক শরীর ইয়ান ফুরিবো দূরর হতা, উজুরে পরিধান গইজ্জে দে জুব্বা ফইজ্জন্ত হতি ন গরে, বড় গরি হন না সুবহানাল্লাহ। রসুলর গোলাম যারা বইন্যি, নবীরে যারা মুহাব্বত গইজ্জে, ইতারার লাই খোদা সৃষ্টি বিয়াগ্গিন ফক্কে আছে না নাকি নাই? আগুনে ফাইয়েরে আরো খুশি অইয়্যে দে, আর রহমতর নবীর উগ্গো গোলাম ফাইলাম, বড় গরি হন না সুবহানাল্লাহ। জুব্বা মুবারক ফইজ্জন্ত ফুরা ন যায়। এমন শঅরর মাঝে মানুষ বিয়াগ্গুন আজিব বনি গিয়ে, আশ্চর্য গিয়ে দে। ইতারা হদ্দে, ও আসওয়াদ আনসি কাজ্জাব, আজিয়া যিবে তোঁয়ারে ন মানের, ইবারে আগুনর মাঝে নিক্ষেপ গইজ্জো দে, আগুনে তো ইবার হনো হতি ন গরে, এক্কান পশম ফইজ্জন্ত আঘাত ন গরে। ও আসওয়াদ আনসি, এহন ইবা যদি দেশত থাকে, মানুষ বিয়াগ্গুন তোঁয়ারে পিছ দিয়েনে ইবার ফক্কে যাইবোই, ইবার হতা মানি লইবো, মদিনার রসুলর লাই ফাগল অইবো। কি চাইয়ো? ইবারে ইয়ামনত্তুন বাইর গরি দঅ। এন হঅতে দেরি, আসওয়াদ আনসি কাজ্জাবে হুকুম গইজ্জে দে, ও ইয়ামন শঅরর মানুষ অল, যারা আঁর ফক্কে আইস্যো, আঁরে মাইন্যো, তোঁয়ারা ইবারে দ্রুত দেশত্তুন বাইর গরি দঅ। হযরতে আবু মুসলিম খাওলানি রাদিয়াল্লাহু তাআলা আনহুরে ইয়ামন শঅরত্তুন বাইর গরি দি, চোগর ফানি ছাড়ি দি, রু রু গরি হাঁদি হাঁদি, ডানে বামে ন যাই, সুজা সুজা মদিনা শরীফত, মসজিদে নববী শরীফর মাঝে চলি আইস্যে। বড় গরি হঅ, সুবহানাল্লাহ। মদিনা শরীফত কি? হন শরীফত অবা? মদিনা শরীফ। ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হজ হয় না কবুল। বড় গরি হন না সুবহানাল্লাহ। মক্কা শরীফ গিয়ে বেগ্গিন গরি আইস্যে, মদিনা শরীফ ন যায়, হজ অইবো না? ইবা হাজি নাকি ওজি? ইবা হাজি ন, ইবা ওজি। এডে অনরার এলাকাত আঁরার মহেশখালী দেহা যায় দে অনেক সময়, আঁর মা খালা মা বইন অল একজন আরজনত্তুন ওজি, আঁরে 100 টিয়া দঅ না, এন্ডিল্লা ওজি বুলি হই ডাকে। তো ইবা আজি ন, ইবা ওজি। আজি কেন অইবো অবা? যিবা রসুলে হঅদ্দে মক্কা শরীফ আইস্যে, মদিনা শরীফ ন আইয়্যে, আঁর হাঁছে ন আইয়্যে, ইবা আঁই নবীরে জুলুম গইজ্জে। তো নবীরে জুলুম গইল্লে ইবার হজ ইয়ান কবুল অইবো না? ইবা আজি ন। এতল্লাই অনরা হজ পালন গইত্তে লাইগ্গন দে, মক্কা শরীফ যাইতে লাইগ্গন দে, এত্তুন মদিনা শরীফ যাইবন, আঁর নবীরে সালাম গরিবন। হাঁদি হাঁদিয়েরে রসুলর দিদার চাইলে, আঁর নবী স্বপ্নর ভিতরে ঘুমর ঘরত অইলেও আঁর নবী দিদার দিত ফারে নাকি ন ফারে? ফারে অবা। কিন্তু আমল যিয়ান গইজ্জুম, ইয়ানর মাঝে রিয়া ন থাআ ফান, লৌকিকতা, লোক দেখানো, মানুষরে দেখাইবাল্লা গইজ্জুম দে ন। এরকম বোম্বাই শহরর মাঝে যখন দুইজন দেখা অইয়্যে, সাক্ষাৎ অইয়্যে, একজন আরেকজনত্তুন ফুছার লদ্দে, জিজ্ঞেস গরেদ্দে, "ভাই, ও ভাই, तुम्हारा नाम क्या है?" হদ্দে, অনর নাম কি? এন হইয়ের, ইবার নাম হদ্দে, "भाई, मेरा नाम हाजी अब्दुल करीम है।" আঁর নাম অইয়্যে দে হাজি আব্দুল করিম। হাজি আব্দুল করিম হদ্দে, "জি। भाई, तुम्हारा नाम क्या है?" তোঁয়ার নাম কি? ইবা চিন্তা গরের মনে মনে। তুঁই জীবনর মাঝে একবার হজ গরিয়েরে নাম্মান ফুছার লইয়ের আগে আজি বুলি হইয়্যো, হাজি আব্দুল করিম হইতে লাইগ্গো, আঁই কি হইতাম আঁর নাম? তে ইবা হদ্দে, "भाई, मेरा नाम नमाज़ी अब्दुल रहीम है।" আঁর নাম অইয়্যে দে নামাজি আব্দুর রহিম। হদ্দে নাকি? হঅ জি। ইবাত্তুন রাগ আই গিয়ে, "भाई, ये कैसा नाम रखा है तुमने?" ইয়ান কি নাম রাখিলা? এন্ডিল্লা উগ্গো নাম রাখে নাকি মানুষে? এ দুনিয়ার মাঝে আর নাম ন ফন দে অনে, নামাজি আব্দুর রহিম, ইয়ান নাম রাইক্কন দে নে? তো হদ্দে, আঁই কেন গইত্তাম? অনে زندگی میں ایک مرتبہ حج کر لیا, জীবনর মাঝে শুধু একবার হজ গরিয়েরে, کہتے ہوں حاجی، لکھتے ہوں حاجی، سائن بورڈ پر حاجی، یہاں تک اپنا نام بتاتے ہوں حاجی۔ এনে যিক্কা যাইক্কা হাজি হাজি হইতে লাইগ্গন, জীবনর মধ্যে একবার হজ গরি। তো আঁই কেন গইত্তাম? میں روزانہ پانچ وقت نماز پڑھتا ہوں۔ আঁই ডেইলি ফাঁচ ওয়াক্ত নামাজ ফড়ির। تو میرے نام کے ساتھ نمازی کا ٹائٹل لگا لیا تو کون سا قصور ہو گیا؟ তো আঁই ডেইলি ফাঁচ ওয়াক্ত নামাজ ফইল্লে আঁর নামর আগদি আঁই নামাজি ইয়ান বাজাই দিয়ে দেরি। ইয়ান উনিয়েরে কা আঁই এত বড় অফরাধ গইল্লাম জানি ইয়ান হইয়েরে তোঁয়াত্তু হারাফ লাইগ্গে দে। یہ نمازی نام سن کر آپ کے کان کھڑے ہو گئے؟ এত হারাফ লাইগ্গে অনত্তুন? তো হদ্দে বা, ঠিক আছে, ঠিক আছে, আঁর ভুল অইয়ে। চিন্তা গরি চন। ইবে নামাজি আব্দুর রহিম বুলি হদ্দে, উইবার হাজি আব্দুল করিম ইয়ান শুনিয়েরে। তইলে বুঝা যাদ্দে দুনোজনর আমলর ভিতরে লৌকিকতা, রিয়া আছে না নাকি নাই? এইরকম মানুষরে দেখাইবার লাই লোক দেখানো এবাদত ন। অনে রাইতর 2টা 3টা, শেষ রাতিয়া উডিয়েরে তাহাজ্জুদর নামাজ ফইত্তে লাইগ্গন। সকালবেলা উডিয়েরে এডে এলাকার মানুষ অলরে হইবার দরকার নাই। ও বা, রাইত উডিয়ে ঘুম ন যায়, শুধু তাহাজ্জুদর নামাজ ফরিদ্দি। অনে রাতিয়া নামাজ ফরিন দে ইয়ান আল্লায় দেইক্কে নাকি ন দেখে? এতল্লাই অনে এবাদত গরো, গোপনে গোপনে। হযরত আবু মুসলিম খাওলানিও ইবে দুনিয়াদারির হনো হতা ন হইতো, শুধু আখেরাতর হতা, শুধু কবরর হতা। ইবে আমল গইত্তো দে, সব সময় মানুষ অলত্তুন দূরে দূরে গোপনে গোপনে থাইকতো। বড় গরি হন না, সুবহানাল্লাহ। সালাতুন ইয়া আর কিছু ভাই অল আইজো ফইয্যন্ত জুবান ন খুলর দোয়া। ওয়াজ শুরু গরি নারি দো বাজি এক্কা গরি মাতন না অনরা। সালাতুন ইয়া। گر تو خواہی ہمنشینی با خدا، گو نشینی در حضور اولیا۔ صلوٰۃ یا علیکم۔ প্রিয় হাজিরিন, যিবা হজ পালন গইত্তে গিয়ে ইবাত্তুন মদিনা শরীফ যাইয়েরে নবীরে চঅন্নান দরকার আছে না নাকি নাই? ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হজ হয় না কবুল। সে মদিনা দেখার লাগি আমি হলাম দিওয়ানা, সে মদিনা দেখার লাগি আমরা হলাম দিওয়ানা। কবে আমি হাজির হব নূর নবীজির নূর মদিনা? ও জান মদিনা, ও প্রাণ মদিনা, আমারই শূন্য মনে একটি আশা জাগে আল্লাহ, ও আল্লাহ জাগে আল্লাহ, কবে আমি হাজির হব নূর নবীজির নূর মদিনা? ও জান মদিনা, ও প্রাণ মদিনা, মারহাবা ইয়া। মদিনা শরীফ আইস্যি, মসজিদে নববী শরীফর মাঝে নামাজ ফড়ি বই রই, চোগর ফানি ছাড়ি দি চাই রই আঁর নবীর রওজা মুবারক। ও নবী, অনরে মান্নি দে, অনরে মুহাব্বত গইজ্জি দে। আজি একজন কাজ্জাব আসওয়াদ আনসি, ইতারে আগুনর মাঝে নিক্ষেপ গইজ্জে দে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এক্কিনি আঁরে রহমত গরন। ও রসুল, আঁরে এক্কিনি সাহাইয্য গরন। এন হই হইয়েরে হাঁদেদ্দে। হঠাৎ গরি মসজিদে নববী শরীফর মাঝে প্রবেশ গইজ্জে দে হযরতে ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু মসজিদর মাঝে প্রবেশ গইজ্জে। হযরত আবু মুসলিম খাওলানিরে দেখন মাত্র জিজ্ঞাসা গরেদ্দে, অনে হন হত্তুন আইস্যন দে? ইবা হদ্দে, হুজুর, আঁর নাম অইয়্যে দে আবু মুসলিম খাওলানি। আঁই আইস্যি দে ইয়ামন শহরত্তুন। আঁর ফারুক আজম আরো জিজ্ঞাসা গরেদ্দে, ও আবু মুসলিম খাওলানি, অনে যহন ইয়ামনত্তুন আইস্তা লাইগ্গন, আঁত্তুন এক্কান হতা ফুছার লইবাল্লাই, জিজ্ঞাসা গরিবাল্লাই বেশি মন চাদ্দে, হদ্দে হুজুর জানিত ফারিবন। হদ্দে অবা, ইয়ামন শহরর মাঝে একজন মিথ্যা নবী, আঁর নবী দাবি গরেদ্দে, আসওয়াদ আনসি বিন কাইস, ইতারে ইয়ামন শহরর মাঝে অনেক মানুষ অলে মানি লইয়্যে, একজনে ন মানে দে, আঁর নবীর উগ্গা আশেক রসুল ন মানে দে, ইবারে নাকি আগুনর মাঝে নিক্ষেপ গইজ্যে দে, আগুনে মানুষ ইবার শরীর ফুরিবো দূরর হতা, ইবার জুব্বা ফইয্যন্ত ফুরি ন ফারে। হতা ইয়ান হতটুকু সঠিক, এই মানুষ ইবারে অনে দেইক্কন না, মানুষ ইবারে অনে চিনন না, এই হবর ইয়ান অনে আগে শুইন্নন না? এন হতে দেরি, হযরত আবু মুসলিম খাওলানি চোগর ফানি ছাড়ি দি, রু রু গরি হাঁদি হাঁদি হযরতে ফারুক আজমরে বুগত বাজালি, ও ফারুক আজম, যেই হতাগান হইতা লাইগ্গন, ইয়ান তো আঁর ঘটনা। আসওয়াদ আনসি কাজ্জাব, আঁই আবু মুসলিম খাওলানিরে আগুনর মাঝে নিক্ষেপ গইজ্যে দে, আঁরে আগুনর মাঝে ফেলি দিয়্যে দে। উজুল্লে নবীর উসিলায় আঁরে আগুনে হনো ক্ষতি ন গরে, আঁর এক্কান পশম ফইয্যন্ত আঘাত ন গরে। হযরতে ফারুক আজম গুজুরি হাঁদি উঠি আবু মুসলিম খাওলানিরে বুকত বাজালি। হারন কিয়া? সাহাবায়ে কেরাম আছিল দি কাফেরর বিরুদ্ধে বেশি কঠোর আছিল। আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, "ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফার", কুফফারর বিরুদ্ধে কঠোর আছিল, কিন্তু মুসলমানর ভিতরে রুহামাউ বাইনাহুম, পরস্পর মুহাব্বত আছিল দি। একজন সাহাবী, একজন মুসলমান, আর উগ্গা মুসলমানর লই সাক্ষাৎ অইলে, "অ ভাই, হত্তুন আইস্তা লাইগ্গন দে, অনর নাম কি? আঁর নবীরে মানন দে না, রসুলরে মুহাব্বত গরন দে না?" হদ্দে জি, আঁই নবীর ফাগল, আঁই নবীরে মুহাব্বত গরি, আঁইও তো নবীর ফাগল, আইয়ো না, আঁরও বাড়িত যাই। ইবারে আপ্যায়ন গরে, আশীর্বাদ গরে, মেহমানদারি গরে, থাকিবার লাই জাগা গরি দেয়। ও রাঙ্গুনিয়ার বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দি শ্রবণ করুন। আবু মুসলিম খাওলানিরে ফাইয়েনে আঁর ফারুক আজম এত খুশি অইয়্যে দে, অবা, আইয়ো না এক্কিন আঁর কলিজাওয়ান ঠান্ডা গরি দঅ। আঁর নবী শেষ নবী, ইয়ান যে তোঁয়াত্তুন আকিদা এত মজবুত, আঁর নবীরে শেষ নবী হিসাবে মাইন্য। ও আবু মুসলিম খাওলানি, আঁই তোঁয়ারে এক্কিনি আঁর সিদ্দিক আকবরর ঘরত লই যাইয়ুম। আঁর সিদ্দিক আকবরর বাড়িত আইন্নি ফারুক আজম ডাক দিয়ে, ও সিদ্দিক আকবর, চঅন না আঁই সাথে হারে আন্নি। সিদ্দিক আকবর বাড়িত্তুন বারি, অ ভাই ফারুক আজম, ইবা হন লে অনর সাথে দেহা যাদ্দে, মানুষ তো আঁই ন চিনির। হুজুর, ইবা আঁরে ইয়ামন শহরর মাঝে আসওয়াদ আনসি কাজ্জাবে, ইতারে ন মানে দে আগুনর মাঝে ফেলি দিয়ে দে আঁর নবীর উগ্গা গোলামরে, ইবারে আগুনর মাঝে নিক্ষেপ গইজ্যে দে, আগুন ইবারে ন ফুরে, ক্ষতি ন গরে। অ ভাই, অনর নাম্মান কি? হদ্দে হুজুর, আঁর নাম অইয়্যে দে হযরতে আবু মুসলিম খাওলানি। আঁর সিদ্দিক আকবরে বুকত বাজালই আল্লার দরবারর মাঝে হাঁদি হাঁদিয়েরে ফরিয়াদ গরেদ্দে, ও আল্লাহ, আঁই সিদ্দিক আকবরর হায়াত যে অনে এতটুকু লম্বা গরি দিয়ন, আইজ ফইয্যন্ত এন উগ্গা মানুষর লই আঁই সিদ্দিক আকবরর লই সাক্ষাৎ অইয়্যে দে, যেই মানুষ হুবহু হযরতে ইব্রাহিম খলিলুল্লাহর মতো। নমরুদে ইব্রাহিম খলিলরে আগুনর মাঝে নিক্ষেপ গইজ্যে, কিন্তু আগুনে ইব্রাহিম খলিলরে ক্ষতি ন গরে। আল্লায় মানা গরি দিয়ে, কুলনা ইয়া নারু কুনি বারদান ওয়া সালামান আলা ইব্রাহিম। ও আগুন, তুমি বেশি গরম ন অইয়ো, আঁর ইব্রাহিম খলিলে হষ্ট ফাইবো, বেশি ঠান্ডাও ন অইবা, আঁর ইব্রাহিম নবী হষ্ট ফাইবো। ও আগুন লে, তুঁই একেবারে এয়ার কন্ডিশন বনি যঅ, যাতে আঁর ইব্রাহিম খলিল তুঁই আগুনর ভিতরে বই বইয়েরে আরাম গরিত ফারে, আঁই খোদার জিকির গরিত ফারে, আঁই খোদারে ডাকিত ফারে। আঁর সিদ্দিক আকবরে আল্লার দরবারর মাঝে হাঁদের। কান্দেদ্দে, শুকরিয়া আদায় গরেদ্দে। ও মুনিব, আজিয়া যে ইব্রাহিম নবীর মতো একজন আঁর নবীর উম্মতর ভিতরে আঁর নবীর উগ্গো গোলাম ফা গিয়ে দে। ও আল্লাহ, আঁই অনর দরবারর মাঝে শুকরিয়া আদায় গরির। ইবার চেয়ারাবান যাই দেখিলাম, এন উগ্গো আল্লাহর ওলি যে আঁর হাঁছে ফাইলাম। এন হইয়েরে আবু মুসলিম খাওলানিরে বুকত বাজাইয়েরে হদ্দে, হুজুর, অনে দেরি ন গরি, আঁর নবীর যত উম্মতর মাইয়াফুয়া মরতফুয়া আছে, আঁর নবীর উম্মত অলর লাই আল্লাহর দরবারত এক্কেনা দোয়া গরি দন না। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامانی اوست، بہر بر در گوشۂ دامانی اوست۔ সালাতুন ইয়া। প্রিয় হাজিরিন, বাহ, দেহা যাদ্দে আঁর সিদ্দিক আকবর ইবারে হত মুহাব্বত গরের, ফারুক আজম মুহাব্বত গরের। ইবা আছিল দে মশহুর তাবিঈ, তাবিঈ হঅদে যিবা রসুলরে ন দেহে, কিন্তু আঁর নবীর আদরগ্য সাহাবায়ে কেরাম অলরে দেইক্কে। বড় গরি হঅ না সুবহানাল্লাহ। ইয়া আবু মুসলিম খাওলানি মদিনা শরীফ যাইয়েনে আঁর নবীরে ন দেখিলেও সিদ্দিক আকবররে দেইক্কে নাকি ন দেহে? ফারুক আজমরে ফাইয়ে নাকি ন ফায়? ওবা, সাহাবায়ে কেরাম অলরে ফাইয়ে। আঁর সিদ্দিক আকবরে হদ্দে, এক্কেনা দোয়া গরি দন না। হদ্দে হুজুর, আঁই দোয়া গইত্তাম? অথচ আঁই নবীরে ন দেখি, অনরা কফালর চোখ দিয়েরে আঁর হায়াতুন নবীরে দেইক্কন, আঁর নবীর সাথে অনরা চলাফিরা গইজ্জন, আঁর নবীর পিছনে ইক্তেদা গরি নামাজ ফইজ্জন। হুজুর, দোয়া ন গরিবন দে? আঁই গইত্তাম ন। আঁর সিদ্দিক আকবরে হদ্দে, বা, দোয়া আঁই অনরে গইত্তো হইদ্দে, যিবারে আগুনে ফইজ্জন্ত এত ইজ্জত গরে, আগুনে ফইজ্জন্ত ন ফুরে, হদ্দে ইবা দোয়া গইল্লে অবশ্যই আঁর নবীর উম্মত অলরে আল্লায় মাফ গরি দিবো। সামনে, ও বা, আঁর মুরব্বি অল, যুবক ভাই অল, একটু অনরা সামনে আইলে পিছনর ভাই অল একটু আরামে বইত ফারিবো। সামনে তো জাগা আছে, অনরা একটু সামনে আই যন গই চাই বা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আসমানে আল্লাহ, জমিনে আল্লাহ, হায়াতে আল্লাহ, মওতে আল্লাহ, লা ইলাহা, ও লা ইলাহা, মুহাব্বত লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হঅন না আমিন। আর একটু সামনে আইস্তো হদ্দে অনরারে। আর একটু সামনে আইয়ন অনরা। জাগাইন একটু অনরা পূর্ণ গরি দন না। এডে যে মাঝখানে মাঝখানে শূন্য স্থান আছে, ইন এক্কা পূরণ গরি দন অনরা। সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، সালাতুন ইয়া। সোহাগ ভাই, ইয়া গরি দাও, একটু পানি দাও। প্রিয় হাজিরিন, আঁর সিদ্দিক আকবর হদ্দে বা, সাদা গরম পানি। ও বা, অনরে আগুনে, সাদা গরম পানি হুজুর। অনরে আগুনে ফইজ্জন্ত ফুরিত ন ফারে দে। অনে এক্কেনে আল্লার দরবারর মাঝে হাত তুলি দোয়া গইল্লে, আল্লায় দোয়া কবুল গরিবো দে। আঁর নবীর উম্মত অলরে আল্লায় মাফ গরি দিবো দে। বড় গরি হঅন না সুবহানাল্লাহ। দেইক্কন নি ও বা? আঁরা হডে বাংলাদেশত আইস্যি দে আরো 1500 বছর ফরে। কিন্তু 1500 বছর আগে ফইজ্জন্ত আঁর নবীর সাহাবায়ে কেরাম অলে আঁরার লাই চিন্তা গইজ্জে নাকি ন গরে? দোয়া গইজ্জে নাকি ন গরে? হায়রে নবীর উম্মত অল, আঁরা ইতারাল্লাই ন হাঁদির আজিয়া। সাহাবায়ে কেরামদের আদর্শ আঁরার ভিতরে নাই, আঁর নবীর আদর্শ আঁরার মাঝে নাই। রসুলরে মুহাব্বত গরন, আঁর নবীর কলিজার টুকরা সাহাবায়ে কেরাম অলরে মুহাব্বত গরন। আঁর মুরব্বি বাফ অল, যুবক ভাই অল, ইবা এন উগ্গা মশহুর তাবিঈ, আল্লাহর ওলি আছিল দে। এত বড় মুত্তাকি উগ্গা আল্লাহর ওলি আছিল, যিবারে আপন কনিজ, আপন যিবা বান্দি আছিল, ইবা হদ্দে, "হুজুর, অনরে আঁই প্রতিদিন হানার ভিতরে বিষ হাবাইদ্দি, অনে ন কো মরন।" এক্কা বড় গরি হন না, নাউজুবিল্লাহ। হানার ভিতরে বিষ দেদ্দে। হদ্দে আঁই অনরে বিষ মিক্সচার গরি, হানার মাঝে বিষ মিশ্রিত গরি গরি অনরে হানা হাবাইর, অনে ন কো মরন। আবু মুসলিম খাওলানি জিজ্ঞাসা গরের, "ও কনিজ, আঁরে হানার ভিতরে বিষ হাবাইবার হারন কি? তুঁই যে আঁরে বিষ হাবাইতা লাইগ্গো, তার কারণান কি?" হদ্দে হুজুর, অনরে হানার ভিতরে বিষ দিবার কারণ অইয়্যে দে, আঁই একজন এখনো ফইয্যন্ত যুবতী জুয়ান মাইয়াফুয়া। অনে সবসময় আল্লাহর এবাদত গরাত থাকন। অনে তো সবসময় আল্লাহর এবাদত গরাত থাকন, দেইক্কন নি? আপন বান্দি কনিজ যিবা সবসময় ঘরত থাকে, ইবা ফইয্যন্ত হদ্দে হুজুর, অনে তো সবসময় আল্লাহর এবাদতর মাঝে থাকন, আল্লাহর এবাদতর মাঝে মশগুল থাকন। আঁই তো ইয়ান রাত্র দিন 24 ঘন্টা দেখির। তইলে ঘরর ভিতরে মানুষে ফইয্যন্ত দেখের দে, আবু মুসলিম খাওলানি সবসময় আল্লাহর এবাদত গইত্তো। বড় গরি হন না, সুবহানাল্লাহ। এবাদত আঁরাত্তুন লাইবো নাকি ন লাইবো বা? প্রিয় হাজিরিন, নামাজটান হেফাজত গরিবন অনরা। রমজান শরীফর রোজা রাখিবন, কোরআন শরীফ তেলাওয়াত গরিবন, জিকির আজকার গরিবন, মা বাপ দুনিয়াত বাঁচি আছে, মা বাপর সেবা গরিবন, মুরব্বি অলরে শ্রদ্ধা গরিবন, জনকল্যাণমূলক কাজ গরিবন, উজুর তানারে ইজ্জত গরিবন। অনরার কলিজার টুকরা সন্তান অলরে দ্বীনি শিক্ষা, ইসলামী শিক্ষা, ইতারারে দান গরিবন, যাতে অনে বৃদ্ধ অনর ফরে অনরা মা বাপ দুনো জনত্তুন যাতে বৃদ্ধাশ্রমত যা ন ফরে। হারন কিয়া, সন্তান অলে যহন কোরআন হাদিস ইন জানিবো, বুঝিবো, শরীয়তর মাসালা মানিবো, তহন ইতারা মা বাপরে খেদমত গরিবো। মা বাপরে বৃদ্ধাশ্রমত ফাটাইতাম ন। ও মা বাপ, আঁরা ছুডো আছিলাম দে, অনে আঁরারে হাঁদত লই, কুলত লই, হষ্ট গরি লালন পালন গইজ্জন। অনে যহন আজিয়া বুড়ো গিয়ন গই, বৃদ্ধ বয়সত ফরি গিয়ন গই, এডিল্লে মা বাপ, বৃদ্ধ বৃদ্ধা মা বাপ দুনো জনরে আঁরা ফুজ্জি অলে হষ্ট গরি লালন পালন গইজ্জুম দে। বড় গরি হন না, সুবহানাল্লাহ। মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ، مرحبا یا۔ ও ভাইয়ল, নামাজসান ফইল্লে, এবাদত গইল্লে হদিন লাভ, আঁর নবী হাদিস শরীফত বয়ান গরের। সাহাবায়ে কেরাম অলে শ্রবণ গরের, নবীয়ে হদ্দে, ইয়া, জন্নাতর মাইদে আল্লায় এক্কান সুন্দর শহর বানাইয়্যে। ইয়া রাসূলুল্লাহ, বেহেস্তর মাঝে শহর এক্কান বানাইয়্যে দে, হদ্দে জি। হদ্দে ইয়ানর নাম কি? ওই শহর ইয়ানর নাম অইয়্যে দে মদিনাতুল জালাল। মদিনাতুল জালাল। আল্লায় এত সুন্দর এক্কান শহর বানাইয়্যে, আবার মদিনাতুল জালাল শহর ইয়ানর ভিতরে এক্কান সুন্দর মহল বানাইয়্যে, অট্টালিকা প্রাসাদ বানাইয়্যে দে। ওই মহল ইয়ানর নাম অইয়্যে দে কসরে আজমত। ওই কসরে আজমত মহলর ভিতরে এক্কান মকান বানাইয়্যে দে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী রে নবী, ওই মহলর ভিতরে কি বানাইয়্যে? হদ্দে এক্কান মকান বানাইয়্যে, ইয়ানর নাম অইয়্যে দে বাইতুর রহমা। ওই মকান ইয়ান, ঘর ইয়ান হত সুন্দর, ইয়ানর ভিতরে এক্কান ন, দুইয়ান ন, 100 ন, 200 ন, 1000 ন, 2000 ন, বরাবর 4000 তখ্ত সিংহাসন আল্লায় ঘর ইয়ানর মাঝে বসাই রাইক্যে দে। হত বড় সিংহাসন, এক্কান সিংহাসনর মাঝে 4000 গরি জন্নাতি হুর আছে। কেমন হুর আল্লায় রাখি দিয়ে দে জন্নাতর মাঝে? আল্লাহ হদ্দে কুরআনুল কারীমর ভিতরে, فيهن قاصرات الطرف لم يطمثهن إنس قبلهم ولا جان। ও দুনিয়ার মানুষ, আঁই আল্লাহ তোমাদের জন্য জান্নাতে এমন হুর রেখে দিয়েছি, যেই হুরগুলোকে ইনসান জাতির আগে কোনো জিন জাতি পর্যন্ত স্পর্শ করতে পারে নাই। এমন হুর আল্লাহ আমাদের জন্য জান্নাতে রেখে দিয়েছেন। যারা মুত্তাকি হবে, ইমানদার দিনদার হবে, যারা নবীর গোলাম হয়ে কবরে যাবে, কিয়ামতের ময়দানে যাবে, ওই রকম ইমানদার দিনদার নেককার মানুষদের জন্য আল্লাহ জান্নাত রেখেছেন। ওই জান্নাতে আপনাদেরকে আমাদেরকে জান্নাতি হুর দেবেন। জান্নাতের মধ্যে আপনাদেরকে স্ত্রী দেওয়া হবে, জান্নাতি হুর দেওয়া হবে। কেমন সুন্দর জান্নাতি হুর, কিতাবের মধ্যে আসতেছে, এই হুর যদি হাতের একটা তালু যদি আসমান ভেদ করি জমিনের দিকে এইভাবে ধরি থাকে দে অয়, হদ্দে হাত ইয়ানদি এমন ভাবে আলো বাইর অইবো দে, দুনিয়ার মাঝে চন্দ্র সূর্য ন লাইবো, ইয়ানর আলোতে তামাম দুনিয়া আলোকিত অই যাইবোই। বড় করি হঅ, সুবহানাল্লাহ। এন্ডিল্লা জান্নাতি হুর আল্লায় রাখি দিয়ে দে। আহা, সালাতুন ইয়া। সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়। মারহাবা ইয়া। মদিনা শরীফের মাঝে সুন্দর একটি মিম্বার আছে, সে মিম্বারে খুতবা দিতেন, সে মিম্বারে খুতবা দিতেন জিন্দা নবী মুস্তফায়। তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতুন ইয়া। প্রিয় হাজিরিন, অনরা ধৈর্য সহকারে বুঝন বা, আঁর নবীর মাহফিল, আল্লায় আঁরারে রহমত গরিবো। রসুলে হদ্দে, এত সুন্দর জন্নাত, এডে 4000 সিংহাসন, এক্কান আসনর মইধ্যে আল্লায় 4000 গরি জন্নাতি হুর রাখি দিয়ে। হদিন নিয়ামত। নবীয়ে হদ্দে, মা লা আইনুন রাআত। দুনিয়ার হনো চোগে জন্নাত ন দেখে। আঁরা হনিক্কা দেইক্কি নে? নবীয়ে দেইক্কে নাকি ন দেখে? রসুলে দেইক্কে। আঁর নবী হদ্দে, আঁই জন্নাতত ঢুক্কি, আঁই জন্নাত ইয়ান চাই, বেহেস্ত ইয়ান আঁই নবী কপালর চক্ষু মুবারক দি চাই ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু মা লা আইনুন রাআত, দুনিয়ার হনো চোগে জন্নাত ন দেখে, ওয়ালা উযুনুন সামিআত, দুনিয়ার হান দি হনিকিয়া ন শুনে, ওয়ালা খাতারা আলা কলবি বাশার, দুনিয়ার মানুষ ধিয়ান গরিয়েরে নিজর দিল দিয়েরে অন্তর দি ইয়ান কিয়াস গরি ন ফারিবো দে, ধারণা গরি ন ফারিবো দে, বেহেস্ত ইয়ান এই রকম, এন্ডিল্লা হনিকিয়া ধারণা ফইয্যন্ত গরি ন ফারিবো দে, এই রকম জন্নাত, ও উম্মতর মাইয়াফোয়া মরদফোয়া, তোঁয়ারার লাই আল্লায় রাইক্কে দে, তোঁয়ারা এক্কিনি আমল গরো, আল্লার এবাদত গরিয়েরে দুনিয়াত্তুন বিদায় লও, তইলে বেহেস্ত ফাইবা, জন্নাতি অইবা। সাহাবায়ে কেরাম অলে জিজ্ঞাসা গরেদ্দে, নবী গো, এত সুন্দর জন্নাত ইয়ান হাল্লাই বানাইয়ে দে? আঁর নবী হদ্দে, যারা পাঁচ ওয়াক্ত নামাজ টাইমলি আদায় গরিবো, যত পুরুষ সমাজ জমাতে নামাজ আদায় গরিবো, এন্ডিল্লা নামাজি বান্দা উনরে আল্লায় এত সুন্দর মকান ইয়ান, জন্নাত ইয়ান দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই, অবা চাই আজিয়ত্তুন আমল ধরন, গনি গনি আঁর নবী হদ্দে, من صلى لله 40 يوما في جماعة يدرك التكبيرة الأولى। ও উম্মত, গনি গনি 40 দিন যদি তুঁই জমাতে নামাজ ফরি গঅ দি অয়, হদিন অবা? 40 দিন। এই 40 যিবা সংখ্যা আছে, আদত আছে, ইবা আল্লার হাঁছে বেশি প্রিয়। এ হতাল্লাই আঁরা সন্তান অল মার ফেডর মাঝে 40 দিন ফইয্যন্ত নুতফা আকারে আছিলাম, এরফরে 40 দিন ফইয্যন্ত জমাট রক্ত পরিণত আছিলাম, এরফরে 40 দিন ফইয্যন্ত গোস্তের টুকরা বনিয়েরে আছিলাম। 40 সংখ্যা ইবা আল্লার হাঁছে এত প্রিয় যে মানুষর বয়স যহন 40 বছর অইবো, ইবারে গিয়ানে, বিবেকে, বুদ্ধিয়ে আল্লায়ে পরিপূর্ণ গরি দিবো। আঁর নবীর দুনিয়াবি বয়স যহন 40 বছর অইয়্যে, আল্লাহ হদ্দে, বন্ধুরে, এবার নবুয়ত প্রকাশ গরন, মানুষ অলর হাঁছে নবুয়ত প্রকাশ গরি দন। আঁই হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম তৌরাত কিতাব আনিবার লাগিয়ে দে, আল্লাহ হদ্দে, তোঁয়াত্তুন এতেকাফ গরা ফরিবো। 40 দিন ফইয্যন্ত ইতিকাফত থাকি আল্লার হাঁছে তৌরিত কিতাব ইবা ফাইয়ে দে। আল্লাহ হদ্দে, বান্দারে, এই 40 সংখ্যা ইবা আঁর হাঁছে এত প্রিয়। এ হতাল্লাই আঁরার মুরব্বি অল আঁরা দুনিয়াত্তুন বিদায় লওয়ানর ফরে গনি গনি 40 দিনর দিন চালিশা ফাতিয়া আছে না নাকি নাই? হদ্দে ইয়া মারা গিয়ে, 40 দিনর দিন উগ্গো ফাতিয়া দঅ। এই 40 সংখ্যা ইবা আল্লার হাঁছে বেশি প্রিয়। আঁর নবী হদ্দে, উম্মত, গনি গনি 40 দিন যদি তুঁই জমাতে নামাজ ফরি গঅ দি অয়, كتب له براءتان, আল্লায়ে তোঁয়ারে দুইয়ান পরোয়ানা দিবো, দুইয়ান আদেশপত্র দিবো। এক্কান আদেশপত্র অইয়্যে দে براءة من النفاق, আল্লায়ে তোঁয়ারে নেফাকিত্তুন, দুনিয়ার সমস্ত গুনাত্তুন বাঁচাই লইবো। وبراءة من النار, আর এক্কান পরোয়ানা দিবো দে, আল্লায়ে তোঁয়ারে জাহান্নামত দিতো ন, আল্লায়ে তোঁয়ারে দুজখত দিতো ন, আল্লাহ তোঁয়ারে জাহান্নামত্তুন বাঁচাই লইবো, দুজখত্তুন বাঁচাই লইবো। তইলে আঁরা নামাজ্জান হেফাজত গরিবাল্লাই ইক্কিনে আল্লারে হইবন দে, ও আল্লাহ, পাঁচ ওয়াক্ত নামাজর মুহাব্বত ইয়ান আঁরার অন্তরর মাঝে সৃষ্টি গরি দন। বড় গরি হঅ, আমিন, আমিন। اللهم صل على مولانا محمد وعلى آل سيدنا। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। اللهم مولانا محمد وعلى آل سيدنا। ভাইয়ন, বৃষ্টি হমি আইবো ইনশাআল্লাহ। অনরা ধৈর্য সহকারে বইয়ন। হদ্দে অনে তো রাইত দিন 24 ঘন্টা এবাদত গরাত থাকন। আঁই উগ্গো জোয়ান, যুবতী, কনিজ, অনর হাঁছে আছি। এহন অনে অনর পাশে যাইবাল্লাই আঁরে সুযোগ ন দন। আর অনে আঁরে আজাদ গরিও ন দন দে, যদি আজাদ গরি দিলে আঁই আর উগ্গো চাইয়েরে স্বামী গ্রহণ গইত্তাম। তো এহন আঁই অনর হাঁছেও যাই ন ফাইল্লি, আর উগ্গো স্বামীও গ্রহণ গরি ন ফাইল্লি। তো আঁই মনে মনে নিয়ত গইজ্জি দি, আঁই ইবারে হানা হাবাইয়েরে হানার ভিতরে বিষ দিয়ুম, বিষ প্রয়োগ গরি ইবারে মারি ফেলাইয়ুম আঁই। এন হই, আজিয়া অনেক বছর অইয়্যে, আঁই অনরে হানার ভিতরে বিষ হাবাইদ্দি, বিষ হাইলেও অনে ন মরন। তো আবু মুসলিম খাওলানি হদ্দে, 1 বছর ন, 2 বছর ন, তুঁই মরন ফইয্যন্ত আঁরে হানার ভিতরে বিষ হাবাইলেও মারি ন ফারিবা। বড় গরি হঅ না সুবহানাল্লাহ। হদ্দে হুজুর কেন? হদ্দে আঁই হানা শুরু গরিবার আগে আঁই উগ্গো দোয়া ফরি। হুজুর, দোয়া ইবা কি রহম ইক্কেনি হঅন না? হুজুরে দোয়া ইবা ফরি ফরি শুনার। বিসমিল্লাহি খায়রুল আসমা, বিসমিল্লাহি লা ইয়াদুররু মাআ ইসমিহি ওয়া রাব্বিল আরদি ওয়াস সামা। আবার হইর অবা, বিসমিল্লাহি খায়রুল আসমা, বিসমিল্লাহি লা ইয়াদুররু মাআ ইসমিহি ওয়া রাব্বিল আরদি ওয়াস সামা। এই দোয়া ইবা ফরিয়েরে হানা হাইবা, এডে বিষ থাকিলেও আল্লায় ফানি গরি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আবু মুসলিম খাওলানি হদ্দে, ও কনিজ, তুঁই আঁরে হানার ভিতরে বিষ হাবাইতে লাইগ্যো দে, বিষ প্রয়োগ গইত্তে লাইগ্যো দে, আঁরে বিষ দিলেও এই বিষে গিনে ক্ষতি ন গরে। আঁই দোয়া ইবা ফরিয়েরে যহন হানা শুরু গরি, এডে জহর বিষ এগিন আল্লায় ফানি বানাই দেয়, এগিন আঁরে ক্ষতি ন গরে, এগিন আঁর শরীরর লাই আরো উপকার গরে। বড় গরি হঅ, সুবহানাল্লাহ। এটা ভিতরে ফরিবে না, ভিতরে ফরিবে না? ও আচ্ছা, আচ্ছা। তারফর আঁরা বেশি অবা যদি ডাঁড়ো গরি আইলে মিলাদ কিয়াম গরি ফেলাইয়ুম ইনশাআল্লাহ। অনরা একটু গরি ধৈর্য সহকারে বইয়ো। সালাতুন ইয়া আলাইকুম। گر تو خواہی ہمنشینی با خدا، گو نشینی در حضور اولیا۔ সালাতুন ইয়া। অ ভাইঅল, আবু মুসলিম খাওলানিরে শুধু আগুনে মানের দে ন, আগুনে ন ফুরের দে ন, বিষে ফইজ্জন্ত ক্ষতি ন গরের, ঠিক না বেঠিক অবা? ঘরত্তুন বাইরি জিহাদ গরিবার লাই যার, যুদ্ধ গরিবার লাই যার, হন? মশহুর তাবিঈ হযরতে আবু মুসলিম খাওলানি, যিবারে ফাইয়েনে আঁর সিদ্দিক আকবরে হাঁদের দে, আঁর ফারুক আজম হাঁদের দে। যুদ্ধর মাঝে যহন বাইরি, ফুয়ারে সৈন্য সামন্ত আছে, যাইতে যাইতে সামনে দেহা যার দে দরিয়া। সামনে কি দেহা যার? দরিয়া দেহা যার। সৈন্য অলে বিয়াগ্গুনে চোগর ফানি ছাড়ি দি, হুজুর, এডে নৌকা, চাম্পান, স্টিমার দেহা ন যার, আঁরা কেন গরি সাগর ইয়ান ফার অইয়ুম? এনে হাঁসাত যাইয়েরে থিয়াই রইয়্যি। হযরতে আবু মুসলিম খাওলানি চোগর ফানি ছাড়ি দি আঁর নবীরে ডাকের, নবী গো, ইক্কিনে আঁরারে সাহায্য গরন না, আঁরারে রহমত গরন না। এন হইয়েনে আবু মুসলিম খাওলানি বিসমিল্লাহ হইয়েরে সাগরর ফানির মাঝে কদম রাইক্যি। সৈন্য অলরে ডাকি হদ্দে, তোঁয়ারা বিয়াগ্গুন আঁর লই বাজি বাজি আঁর ফিছনে ফিছনে সাগরর মাঝে নামো। হুজুর নাইম্যি, হুজুরর লই বাজি বাজি বিয়াগ্গুন ফিছনে ফিছনে যহন সাগরর মাঝে নাইম্যে অবা, সাগর ইয়ান ফার অই গিয়ে দি, হনিকিয়ারে ক্ষতি গরিত ন ফারে, সাগরর ফানিয়ে ডুবাইত ন ফারে। সাগর ইয়ান ফার অই যাইবার সমত একজন সৈন্য ইবে কসদান ইচ্ছা গরিয়েরে, ইবার উগ্গো তুবরা, তুবরা হঅদে যিবে ঘুড়ারে দানা ফানি হাবায়, এডিল্লা উগ্গো তুবরা ঘুড়ারে হানা হাইবর তলে, ওই তুবরা ইবে সাগরর মাঝে ফেলি দিয়ে, সাগরর কিনারা ধইজ্যে। হযরত আবু মুসলিম খাওলানি সজিদা দিয়েরে আল্লার শুকরিয়া আদায় গইজ্যে। ও আল্লার বান্দা, নবীর উম্মত অল, তোঁয়ারা সাগর ফার অইয়ো, সাগরর মাঝে হনিকিয়ার জিনিস হনো ফরি গিয়ই না? মানুষ ইবা হাত তুইল্যে, হুজুর, আঁর উগ্গো তুবরা ফরি গিয়ে। হদ্দে হডে ফরি গিয়ে দে? মাঝখানে। তইলে আইয়ো চাই আঁর ফুয়ারে, ইবে ইচ্ছা গরি ফেলি দিয়ে দে। আবু মুসলিম খাওলানিরে আল্লায় এত পাওয়ার দিয়ে দে, এত ক্ষমতা দিয়ে দে, ইবারে সাগরর ফানিয়ে ফইজ্জন্ত তুলি ধইজ্যে দে। অবা হইত ন ফারি, আঁই তুবরা যদি সাগরর মাঝে ফেলি রাখি, সম্ভবত তুবরা ইবা হুজুরে বাইর গরি দিত ফারিবো। এন হইয়েনে ইচ্ছা গরি তুবরা ইবা সাগরত ফেলি দিয়ে। হযরতে আবু মুসলিম খাওলানি মানুষ ইবারে ডাকিয়েরে হদ্দে, আইয়ো চাই, এন হইয়েরে ফুয়ারে লই যার। কয়েক কদম মারনর ফরে সামনে দেহা যার দে অবা, উগ্গো গাছর ঠেইলার মাঝে ওই তুবরা ইবা বাজি রইয়্যে। আবু মুসলিম খাওলানি তাবাসসুম হাসি দি হদ্দে, অ ভাই, চিন্তা ন গইজ্যো, টেনশন ন গইজ্যো, চোগর ফানিও ন ফেইল্যো। ওই যে তোঁয়ার তুবরা গাছর ঠেইলার মাঝে বাজি রইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। বা কারামত ওলি, ইন্তেহায়ে মুত্তাকি, এত্ত বড় ওলি আছিল দে। আল্লায়ে দিয়ে দে ক্ষমতা। এনে পরীক্ষা গরেদ্দে, আঁই তুবরাবি ফেলি দিলে হুজুরে আঁরে ইবা এক্কা বাইর গরি দিত ফারে না চাই। এন্ডিল্লা অনেক সময় পরীক্ষা গরিয়ে দে আল্লার অলি অলর হাছে, আল্লার অলি অল পাওয়ার ইয়ান, ক্ষমতা ইয়ান, কেরামতি ইয়ান গরিয়েরে দেহাইয়ে নাকি ন দেহা? দেহাইয়ে। ইন আঁর মালেশা হুজুরর দরবার যারা গিয়ন কুতুবদিয়া, ইতারাও স্বচক্ষে দেইক্যা অবা। মারহাবা ইয়া মারহাবা ইয়া মারহাবা। জলওয়া গর হো ইয়া ইমামাল মুরসালিন, জলওয়া গর হো রহমাতাল লিল আলামিন। মারহাবা ইয়া রহমাতাল লিল। আঁর ভাই অল ঢুকিবার এক্কা জাগা গরি দন না বাজি। অনরা আরেকটু সামনে আগিলে গই, আঁর ভাই অল এক্কা ভিতরে বইত ফারিবো। ভালা লাগের ইতারারে। গত বছরও দেইক্যিলাম আঁর ভাই অলরে, এ বছরও দেখির, আল্লায় দেহার। এ হায়াতর হনো বিশ্বাস নাই, এনে মাহফিল শেষ গরি ঘরত যাইত ফাইজ্জুম দে গ্যারান্টি ইয়ান হনো ফগডর নাই। এদ্দুর হায়া শেষ অইলে ইয়ান দি ঢলি ফরি যাইয়ুম বুঝি। এতাল্লাই প্রত্যেকে মুহাব্বত গরিবান একজন আরেকজনরে, ইজ্জত গরিবান, শ্রদ্ধা গরিবান, সম্মান গরিবান, বিশেষ করে মওতর প্রস্তুতি লইয়েরে থাকিবান। কুল্লু নাফসিন যায়িকাতুল মাউত। আল্লাহ হদ্দে প্রত্যেক প্রাণী মরণশীল। কুল ইন্নাল মাউতাল্লাযী তাফিররুনা মিন, যেই মওতত্তুন তোঁয়ারা পলায়ন গইত্তে লাইগ্যো, মওতত্তুন বাঁচিবার লাই চার, ফাইন্নাহু মুলাকিকুম, এই মওত ইয়ান তোঁয়ারারে ধরি ফেলাইবো। হডে যাইবা? হডে যাইবা? তুঁই যদি একেবারে সুদক্ষ দুর্গর ভিতরে থাকিলেও, এডে ফইয্যন্ত মওত ইয়ান ধরি ফেলাইবো। মউত জিস দিন আ গয়ি হ্যায়, মউত জিস দিন আ গয়ি হ্যায়, দুনিয়া কি হালত কিয়া হুয়ি, রূহ তন সে উড় গয়ি হ্যায়, রূহ তন সে উড় গয়ি হ্যায়, মুর্দে কি হালত কিয়া হুয়ি। সালাতুন ইয়া আলাইকুম। আহা। হদ্দে তোঁয়ার তুবরাবি গাছর ঠেইলর মইধ্যে বাজি রই। এই রকম হুজুরর অসংখ্য কারামত, যিবা মশহুর তাবিঈ, হাফিজুল হাদিস, মুহাদ্দিসে কবির, এত্ত বড় আলেম আছিল দি, আঁর নবীর আশেক আছিল দি। একদিন বিবিয়ে ডাকি হদ্দে, "ও স্বামী, ঘরর মইধ্যে হাইবাল্লা কিছু নাই।" তো বাজারত যাইয়েরে এক্কিনি আঁরে আটার ব্যবস্থা অইলে গরি দন চাই, ফিঠা বানাই বানাইয়েরে, রুটি বানাই বানাই হাইত ফারি ফান। প্রাণের স্বামী ফগডর মাঝে অল্প গরি টাকা লই হুজুর বাড়িত্তুন বাইর অই বাজারত গিয়ে আটার বস্তা কিনিবো। হঠাৎ গরি একজন ভিখারি সায়েল আইয়েরে হাত টানি দিয়ে, "হুজুর, আজিয়া 3 দিন ফইয্যন্ত উপবাস, হাইবাল্লা রুটি নাই, কিনিবাল্লা ফইসা নাই, ফেডর সামলো, ফিডর সামলো বাজি গিয়ে দি। ইক্কিনি আঁরে দান গরন না।" আঁর বাপ ভাইঅল, মুরব্বিঅল চাইয়ন। ও মা খালা, মা বইনঅল, অনরা একটু গরি ইয়াদ রাখিবন। এই রকম হনো মানুষ যদি অনর ঘরর দুয়ারত যায়, অনর ঘরর দরজার পাশে যায়, অনর হাঁছে যায়, মানুষ এগুনরে যতটুকু সম্ভব সামর্থ্য অনুযায়ী দান গরিবন, শক্ত হতা ন হইবন, মন্দ হতা ন হইবন, ঘাড় ধরি ধাক্কা মারি ঘরত্তুন বাইর গরি ন দিবন, ন তাইলে সুন্দর হতা হইয়েরে, "ও বাজি, আজিয়া ন ফারির, আরেক দিন তোঁয়ারে আঁই খুশি গইজ্জুম দিয়ুম।" এন গরি সুন্দর গরি হতা হইয়েরে বিদায় দিবা। হারন কিয়া? আঁর নবীয়ে হদ্দে, "রুব্বা আশআসা মাদফুইন বিল আবওয়াবি, লাউ আকসামা আলাল্লাহি লাআবাররাহু।" ও দুনিয়ার মানুষ, তোঁয়ারার ঘরর দরজায় দরজায় এমন কিছু মানুষ যাইবো, যারার মাথার চুল থাকিবো দে এলোমেলো, যারার ঠেঙর মাঝে ফরনর মাঝে জুতা ন থাইবো, সুন্দর পোশাক ন থাইবো, এন্ডিল্লা মানুষ ইবা তোঁয়ার ঘরর দুয়ারত যাইবো দে, চাইয়ো, ইবারে শক্ত হতা হইয়েরে ঘরত্তুন বাইর গরি নইদ্দো, তোঁয়ার দরজাত্তুন ধাক্কা মারি বাইর গরি নইদ্দো। হারন কিয়া? ওই মানুষগুলোর ভিতরে এমন কিছু আল্লাহর ওলি আছে, যারা শপথ গরি, আল্লাহর কসম খাই, যিয়ান হইবো, আল্লায় দুনিয়ার মাঝে ইয়ান বাস্তবায়ন গরি দেখাইবো। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই মৌলানা রুমি হদ্দে, بی‌ادب هرگز نباشی با ملنگ، هست او، هست او معنی وہ ہے، هست او دریای وحدت را نهنگ. ও দুনিয়ার মানুষ, যারারে দেহর মাঝে হঁরে সুরে সুন্দর ন লাগের, ফলর মতো লাগের, এন্ডিল্লা মানুষ উনর লই বেয়াদবি ন গইজ্জো, ইতারারে হনোদিন আঘাত ন গইজ্জো। হুজুর, কেন, কেন? هست او دریای وحدت را نهنگ، নহং মানি কুমির, হদে সাগরর মাঝে কুমির যেমন হনো সাগরর প্রাণীরে ভয় ন গরে, নির্ভয়ে নির্দ্বিধায় সাগরর মাঝে ভ্রমণ গরে। এন্ডিল্লা আল্লাহর কিছু বন্দা আছে, যারা দুনিয়ার জমিনর মাঝে আল্লাহ ছাড়া হনিকিয়ারে ভয় ন গরে। ইতারা এমন ভাবে চলাফিরা গরিবো, ইতারা মনে গরে দে দুনিয়ার মাঝে আঁরে আঘাত গরিবাল্লাই, আঁরে শাস্তি গরিবাল্লাই, আঁরে হাবাইবাল্লাই, আঁর হায়াত মওতর মালিক হনিকিয়া নাই, একমাত্র আল্লাহ। সাগরর মাঝে কুমির যেমন নির্দ্বিধায় সাগরত ভ্রমণ গরে, আল্লাহর ওয়াহাদানিয়তর সাগরর মাঝে এমন কিছু পাগলর মতো দেহা যা দে, আল্লাহর ওলি অল, মজজুব আল্লাহর ওলি অল, এইভাবে দুনিয়ার মাঝে বেড়া দে। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লা হদ্দে, بی‌ادب هرگز نباشی با ملنگ. ইতারার লই বেয়াদবি ন গইজ্জো। ইতারার অন্তরর মাঝে বেথা নইদ্দো, হষ্ট নইদ্দো। ও ভাইঅল, এহন ফথে ঘাটে বেয়াদবি গরের। কিয়া? মানুষ ইবা তো ঘরর ভিতরে মা বাপ দুইজন আছে দে, ইতারারও মূল্যায়ন ন গরে। ঘরর ভিতর যাত্তুন মা বাপ আছে, মা বাপরে যারা ইজ্জত গরে, মা বাপরে যারা সম্মান গরে, মা বাপর কদর যারা গরে, ইতারা ঘরত্তুন বাইর অইলি, এলাকার মুরব্বি অল, ফথে ঘাটে মুরব্বি অল দেখিলি, এগুনর ইজ্জত গরে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامان اوست، بحر و بر در گوشهٔ دامن اوست. صلوٰۃ یا علیکم. যারা আইস্যন, যে যেদ্দুরত ফারন, এদ্দুরত এক্কিনি বই যন গই চাই, ও ভাই, এহন গোসল গরি দি নাই। তইলে মা বাপ, ঘরর ভিতরে মা বাপ দুইজন আছে দে, ইতারারে মুহাব্বত গরন ফরিবো, ইজ্জত গরন ফরিবো। কেন মা বাপ? আজিয়া অনে বাড়ির মাঝে যাইতে লাইগ্গন দে, রাইতর 2টা বাজে, 3টা বাজে। মা বাপর চোগর মাঝে ঘুম নাই, ঘরর ভিতরে বই বই এরা কান্দের। বাফে ডাক দি, "ও মুহাব্বতর বিবি, এন গরি কিয়ল্লা কাইনতে লাইগ্গো দে?" স্বামী রে, যেই ফুতরে 10 মাস 10 দিন ফইয্যন্ত গর্ভ ধারণ গরি, হষ্ট গরি দুনিয়া দেহাই দি, আজিয়া আঁর ফুত ইবা রাইতর 2টা বাজি যার গই দি বাড়িত ন আইয়ার, আমার ঘুম হারাম অই গিয়ে দি। এডিল্লা বা মুহাব্বতর মায়ে কান্দেদ্দে, বাফে কান্দেদ্দে, ন দেখন না, বিদেশর জমিনত গিয়ে দে, মা বাফর লই টেলিফোন গইজ্জে দে, "ও মা বাফ, আগামী সপ্তার মাঝে দেশত যাইয়ুম, আঁই রাঙ্গুনিয়া চলি আইস্যুম। ও মা বাফ রে, অনরাত্তুন কিছু লাইবো না?" মা বাফ দুনোজনে কান্দি কান্দি হদ্দে, "ও ফুত, আঁত্তুন কিছু ন লাইবো, আঁরা মা বাফত্তুন হনো কিছুর দরকার নাই। আজিয়া 10 বছর অই গিয়ই, আঁর ফুতরে ন দেখিদ্দি। ও ফুত, তুঁই এক্কিনি বিদেশত্তুন আইলি, আঁর ফুতরে দেখিলি, আঁরা মা বাফর কলিজা শীতল অই যাইবো, ঠান্ডা অই যাইবো।" যাইবোই, অ ফুতিক্কিনি তুঁই চলি আইয়ো। এনে হদ্দে আব্বাজান, অনর পুত্রবধূ, অর্থাৎ আঁর বিবিরে ইক্কিনি দঅ চাই। এনে বিবিরে মোবাইল দি, ও বিবি, অনত্তুন কিছু লাইবো না? ও স্বামী রে, আঁর এলাকার মাঝে অনেক মহিলা অলে দামি দামি কানের দুল, নাকের ফুল, গহনা, গলার হার, ইতারা পরিধান গরেদ্দে। স্বামী অল বিদেশ গিয়ে, স্বামী অলে জুড়াই দিয়ে, স্বামী অলে আনি দিয়ে। আঁর স্বামী বিদেশ গিয়ে দে, আঁত্তুনও মনে হদ্দে এই রকম স্বর্ণ পরিধান গরিবার লাই। ও প্রাণের স্বামী, আইবার বেলাত ইক্কিনি আঁল্লাই কিছু স্বর্ণর চাঁদির ব্যবস্থা গরিত ফাইল্লে ভালা অইবো, এক্কান স্বর্ণর হার আনিত ফাইল্লে ভালা অইবো। ও বিবি, ঠিক আছে, ইয়ান দে আঁর মাইয়া আছে না? হদ্দে জি, অনর মাইয়া আছে, আঁর মাইয়ারে দন চাই। ও কলিজার টুকরা মেয়ে, অনত্তুন কিছু লাইবো না? আব্বাজান, আঁল্লাই এক জোড়া স্বর্ণের কানফুল আনিলে যথেষ্ট অইবো। ইয়ান দে আর হন আছে? হদ্দে আঁর বড় ভাইয়া আছে। ও ফুত, তোঁয়াত্তুন কিছু লাইবো না? আব্বাজান, আঁল্লাই উগ্গা দামি চাই ঘড়ি আনিলে অইবো। ও ফুত, ঠিক আছে, তোঁয়াল্লাই ঘড়ি উগ্গা আইন্যুম। এর এক সপ্তাহ ফরে দেশর জমিনত যখন চলি আইস্যি, এয়ারপোর্টত গিয়ে দে, বিয়াগ্গুনে বেড়াই আনিবার লাই, এনে ঘরত চলি আইস্যি অবা, গাইট ইবা যখন খুলের, বিবিয়ে চাই রইয়ে গাইটর দিকে, আঁর গলার হারগান বাইর গরি দঅ, মাইয়া চাই রইয়ে গাইটর দিকে, আঁর স্বর্ণর কানফুল বাইর গরি দঅ, ফুতে চাই রইয়ে গাইটর দিকে, আঁর ঘড়িও বাইর গরি দঅ, এলাকার আত্মীয় স্বজন বিয়াগ্গুন চাই রইয়ে দে, আঁল্লাই হঁঅর আইন্যে দে, চাদর আইন্যে দে, আঁল্লাই জায়নামাজ আইন্যে দে, ইক্কিনি আঁরগু আঁরে বুঝাই দঅ চাই। ও বাজি, বিয়াগ্গুনর চোখ অইয়ে দে গাইটর দিকে, মাত্র দুইজন মানুষ চোগর ফানি ছাড়ি দি, হাঁদি হাঁদি মুহাব্বতর ফুতর দিকে চাই রইয়ে। কলিজার টুকরা সন্তান হঁত্তে এয়ারপোর্টত আইস্যে দে, হানা হঁত্তে হাইয়ে হইত ন ফারি। আজি আঁর ফুতে ঘরত আইস্যি, বিয়াগ্গুন গাইট লই ফঁল গিয়ে দে। ও কলিজার টুকরা সন্তান, ইক্কিনি ফ্রেশ অইয়েরে আইয়ো চাই। ও ফুত রে, আঁই মা আজিয়া 10 বছর অইয়ে দে নিজর হাতে কিছু হাবাই দিত ন ফারির দে। আঁই বাফ লুলা, তোঁয়ারে হষ্ট গরি নিজে ন ফরি ফরাইয়ি দে, নিজে ন হাইয়েরে তোঁয়ারে হাবাইয়ি দে। ও কলিজার টুকরা ছেলে, আজিয়া বিদেশত্তুন আইস্যো দে। ও ফুত, আঁই ইক্কিনি তোঁয়ার ফোয়ারে বইয়েরে হানা হাইত ফাইল্লি, তোঁয়ারে যদি মাছগিন বাছি বাছি হাবাইত ফাইল্লি, গোস্তগিন বাছি বাছি যদি হাবাইত ফাইল্লি, আঁর কলিজা ঠান্ডা অই যাইবোই দে। ও মীরচাকিল, পূর্ব বেতাগীর আঁর রাঙ্গুনিয়ার বাফ ভাইঅল, মুরব্বি অল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইন অল, হন্ডিল্যা মা বাফ আজিয়া চোগর ফানি ছাড়ি দিয়েরে ফুতর ফেডর দিকে চাই রইয়ে দে, আঁর ফুতে হানা হঁত্তে হাইয়ে হইত ন ফারি। ও কলিজার টুকরা ছেলে, ইক্কিনি ফ্রেশ অইয়েরে আইয়ো চাই। এনে যখন হাত মুখ ধুইয়েরে আইস্যি, ফুতরে যখন ভালা গরি ভাত হাবাই দের, তরকারি যখন হাবাই দের, মায়ে চাই রইয়ে ফুতর দিকে, বাফে চাই রইয়ে ফুতর দিকে, এলাকার মানুষ বিয়াগ্গুন ফঁল অইয়ে দে, গাইটর দিকে চাই রইয়ে দে। এতাল্লাই হদ্দে ইয়া, মা বাফ হত্ত বড় নিয়ামত দেইক্যো নি? তোঁয়ারা বিয়াগ্গুন ফঁল অইয়ো দে দুনিয়ার কিছু সম্পদর লাই, দুনিয়ার কিছু গহনার লাই, আর মা বাফ ফাগল অইয়ে দে কলিজার টুকরা সন্তানর লাই। এ হতার লাই মা বাফর চোগদি ফানি যারগই দে, ফুতর দিকে চাইতে চাইতে। বড় গরি হঅ, সুবহানাল্লাহ। এরকম মা বাফ যদি ঘরত থাকে, ইতারারে হনোদিন হষ্ট ন দিবা, মা বাফর শানর মাঝে বেয়াদবি ন গরিবা, মা বাফর নাফরমানি ন গরিবা। মা বাফর ইজ্জত গইল্লে, মা বাফরত্তুন যদি দোয়া লইলে, আল্লায় অনরে আঁরে জিরোত্তুন হিরো বানাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, وقضى ربك ألا تعبدوا إلا إياه। ও বান্দা, তোঁয়ারা আল্লাহ ছাড়া হনিকিয়ার এবাদত ন গইজ্জো। ইয়ান আঁই আল্লাহ তোঁয়ারারে হুকুম গরির দে। وبالوالدين إحسانا। কিন্তু আঁই খোদার এবাদতর ফরে ঘরর ভিতরে তোঁয়ার মা বাফ দুইজন আছে দে, যেই মা বাফ তোঁয়ারার ভবিষ্যৎ চিন্তা গরিয়েরে, বাফর মাথার চুল, হালা চুল সাদা অই গিয়ে দে হনোদিন ঠার ন ফায়, হালা হালা দাড়ি এগিন সাদা অই গিয়ে দে, বাফে হনোদিন আয়না ধরি ন চায়, গসামিন ফুতা ভাই মান্নাম ফুতা ফুতা অই গিয়ে দে, তোঁয়ার তোঁয়ার বাফে হনদিন চিন্তাও ন গরে। তোঁয়ার মা যেন গরি শক্তি গিয়ে গই, আজিয়া তোঁয়ার মাত্তুন শরীরর মাঝে অশান্তি শুরু অইয়ে দে, কোমরর মাঝে বেথা শুরু অইয়ে দে, ফেডর মাঝে বেথা শুরু অইয়ে দে। এই মা ননে তোঁয়ারে হষ্ট গরি, প্রসব বেদনা ইয়ান সইজ্য গরিয়েরে তোঁয়ারে দুনিয়া দেহাইয়ে দে। এডিল্লে মা ইবা যদি তোঁয়ার ঘরর ভিতরে থাকে, হষ্ট গরি ফাইল্লে দে বাফ ইবা যদি ঘরর ভিতরে থাকে, তুঁই যদি মা বাফ দুনোজনরে ফিছ দি মক্কা শরীফ, মদিনা শরীফ যাইয়েরে হজ গইল্লেও, তুঁই যদি নামাজ ফইত্তে ফইত্তে কফাল ইয়ান জট গরি ফেলাইলেও, হুজুর অলরে প্রতিদিন বাড়িত লই যাই হানা হাবাইলেও, মাসে মাসে বছরে বছরে মাহফিল দিলেও, তোঁয়ার এবাদত কবুল ন অইবো, তোঁয়ার দোয়া কবুল ন অইবো। হারন কিয়া? وسخط الرب في سخط الوالد। আঁর মদিনার রসুলে হদ্দে, যার উপর মা বাফ নারাজ অইয়ে, ইতার উপর খোদা নারাজ অইয়ে। মা বাফরে নারাজি গরি দুনিয়ার হনো এবাদত কবুল অইতো ন। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহ আঁরারে মা বাফর কদর গরিত ফারিফান, মা বাফর খেদমত গরিত ফারিফান তৌফিক দান গরক, বড় গরি হঅ না আমিন। সালাতুন ইয়া ہر کہ عشق مصطفیٰ سامانی اوست، بہر بر در گوشۂ دامانی اوست۔ সালাতুন ইয়া হারাফ লাগে নি বা? আঁর ওয়াজ গইত্তো হদ্দে তাল্লাই আঁই শুরু হতে শেষ ফইয্যন্ত বেগ্গিন ওয়াজ গরিগ্যুম দে। হুজুর তানা তো হই ফেলাইয়ে কুরআন হাদিসর হতা ভালা গরিয়েরে। ইয়া আঁই যতটুকু ফারির ওয়াজ গরি যাইর, অনরা ভালা গরিয়েরে শ্রবণ গরন। যিয়ান ধইজ্যি, ইয়ান এক্কা গুছালো গরি দিয়ুম দে। আঁর ওয়াজ এই রকম। আঁর 2 ঘন্টা গইল্লো, 3 ঘন্টা গইল্লো, যিয়ান দি শুরু গইজ্যুম, ইয়ান দি আইয়েরে শেষ গইজ্যুম। আল্লাহ কবুল গরক, বড় গরি হঅ না আমিন। ও স্বামী, কিনি বাজারত যন না, কিছু আঁরারে আটার ব্যবস্থা গরি দঅ। বাজারত চলি আইস্যি, হঠাৎ গরি একজন সায়েল, ভিখারি, ইবা আইয়েনে, ও বাজি, আঁরে 500 টিয়া কেল্লা দিলন? আহা, খুশি অইয়ে দে। বকশিস গরি দে। ইবা নিশ্চয় মা বাফর আদরর সন্তান অবা, মা বাফর ফাগল। আল্লায় কবুল গরক, বড় গরি হঅ না আমিন। আল্লাহ আঁরা বেগ্গুনরে মা বাফর খেদমত গরিত ফারিফান তৌফিক দান গরক, বড় গরি হঅ না আমিন। মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, জানতো যদি পড়তো দেখে। একটি হজের সওয়াব মিলে মাকে একবার দেখিলে, দেখিলে। মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে। সালাতুন ইয়া। চলি আইস্যি, বাজারত আইয়েনে সাইল ইবা হদ্দে, হুজুর, আঁই উপবাস, আঁই ক্ষুধার্ত, কিছু তাইলে কিনি দান গরন চাই। আল্লার ওলি অল, হুজুর তানা, অনেক ভাই অল হদ্দে হুজুর অলে দান গইত্তো ন চায়। ও মা, হুজুর অলে কেনগরি দান গরে চঅ নিয়া। ফকির ইবা খুঁজতে দেরি, এনে ফগডর মাঝে আত দিয়েরে যা আছিল বেগ্গুন দি ফেলাইয়ে। বড় গরি হঅ না সুবহানাল্লাহ। দি ফেলাইয়ে। ফকির ইবা খুশি অই টিয়া এগুন ফাইয়েনে আল্লার দরবারর মাঝে দোয়া গরি গরি যারগই। হযরতে আবু মুসলিম খাওলানি রাদিয়াল্লাহু তাআলা আনহু বড় টেনশনত ফরি গিয়ে। আঁর বিবি আঁরে ফাটাইয়ে দে আটার বস্তা ঘরত নিযাইবার লাই। ইয়া আটার বস্তা কিলো কিন্নুম, ফগডর মাঝে টিয়া যুন আছিল, এগুন তো আঁই ভিখারিরে দি ফেলাই। বিবিরে কি জুয়াব দিয়ুম, ফুজ্জিয়া অলরে চেয়ারা কেন গরি দেহাইয়ুম? মনে মনে চিন্তা গরের। হঠাৎ গরি চোগর সামনে দেহা যার দে উগ্গো গাছর মিল। কিসের মিল? উগ্গা চৌ মিল দেহা যার, গাছর মিল দেহা যার, গাছ ফারে দে, এন্ডিল্লা গাছর মিলর ভিতরে আবু মুসলিম খাওলানি ঢুইক্কে, হাতর মাঝে উগ্গা চটর বস্তা আছিল, ওই চটর বস্তা ইবা লই গাছর মিলর ভিতরে ঢুকি ইতারা গাছ ফাইট্টে দে, এডে গাছর যেগিন গুইন বাইর অইয়্যে, এন্ডিল্লা গুইন এগিন লইতে লইতে ওই চটর বস্তা ইবা লই এক বস্তা গইজ্জি, মুখখান ভালা গরি বাঁধি, হাঁদর উঅর লই বাড়ি চলি আইস্যি। দরজার পাশে রাখিয়েরে বিবিরে হঅদে, "ও বিবি, আঁই মসজিদত যাইর গই।" হুজুরে গুইনর বস্তা ইবা রাখি মসজিদর মাঝে চলি আইস্যি। হুজুরর এক্কান নিয়ম আছিল দে, এশারর নামাজ ফড়ি বাড়িত আইবো, দরজার পাশে আইয়েরে আল্লাহু আকবর হই ধ্বনি দিবো। এনে দরজার মাঝে একটু গরি টোকা মাইল্লে বিবি আইয়েরে দরজা খুলি দিবো, সালাম গরিবো, সালামর জবাব দিবো। হুজুরে টেবিলত বইস্যি, দেহা যার দে টেবিলর মাঝে খানার পরিবেশন আগের থেকে তৈয়ার অইয়্যে। এইভাবে সংসার চলের, কত মধুর সংসার। এ হতাল্লাই অনেক সময় এই রকম সংসার যদি সুখময়, শান্তিময়, মধুময় অইলে, তইলে মনে গরিবন দে, ওই ঘরর ভিতরে স্বামী স্ত্রী দুনোজন নামাজি, স্বামী স্ত্রী দুনোজন এবাদত গরে, স্বামী স্ত্রী দুনোজন নবীরে মুহাব্বত গরে, স্বামী স্ত্রী দুনোজন আল্লাহর এবাদত গরে দে, ওই ঘর ইয়ানত আল্লায় সুখ শান্তি রহমত দান গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। এই ঘর ইয়ানর মাঝে হতিন শান্তি অবা। স্বামী এনে এশারর নামাজ ফড়ি আইলে খানা ফিনা বিয়াগ্গিন টেবিলর মাঝে বিবিয়ে তৈয়ার গরি রাখে। এডে আবার এলাকার কিছু খারাপ জগতর মানুষ, উগ্গা খারাপ এইল্লা মহিলা মনে মনে চিন্তা গরের দে, ইতারার এনিল্লা সুন্দর শান্তিময় সংসার ইয়ান এক্কিনা আঁই তছনছ গরি দিত ফাইত্তাম। বড় গরি হঅ না, নাউজুবিল্লাহ। দেইক্কন নি ও বাজি, চাইয়ো। এই ধরনর মানুষ অকলর ভিতরে বন্ধুত্ব ইয়ান যদি অনে নষ্ট গইজ্জন দে অয়, মানুষ সুখ শান্তিতে ভালোভাবে বসবাস গরের, এডে যদি অনে মুজাহামাত গইজ্জন, রুকাওয়াট গইজ্জন, এডে যদি অনে যাইয়েরে বাধা সৃষ্টি গইজ্জন দে অয়, ইয়ান অনত্তুন শাস্তি ভোগ গরন ফরিবো, ইয়ান আল্লাহর পক্ষত্তুন অনর উপর এক্কান আজাব গজব আইবো। চাইয়ন অনরা সব সময় ইয়ানত্তুন দূরে থাকিবন। মানুষ অকলর কল্যাণ গরিবাল্লাই, মানুষ অকলর মঙ্গল গরিবাল্লাই, ভালাই গরিবাল্লাই চেষ্টা গরিবন। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅন না, আমিন। প্রিয় হাজিরিন, এবার দেহা যার মহিলা ইবা, হুজুর যখন মসজিদত গিয়ই, ঘরত ঢুকি, ঢুকিয়েরে হঅদ্দে, "হুজুরর বিবি আছো না?" হঅদ্দে, "জি আছি।" হঅদ্দে, "আঁত্তুন তোঁয়াল্লা বেশি ফেট ফুরের।" হঅদ্দে, "আঁল্লাই?" হঅদ্দে, "জি।" হঅদ্দে, "তোঁয়ার মার লই আঁর লই বেশি ভালা সম্পর্ক আছে। তোঁয়াল্লা ফেট ফুরের দে, তোঁয়ার হষ্ট ইন সইজ্য গরি ন ফারি আইস্যি দে।" হঅদ্দে, "কি হষ্ট?" হঅ, "তুঁই যে নিজর হাত দিয়েরে রান্না বান্না গরো, এদিন হষ্ট গরিয়েরে স্বামীরে হাবাইতে লাইগ্যো, নিজর হাতে স্বামীর খেদমত গইত্তে লাইগ্যো, সেবা গইত্তে লাইগ্যো। হঅদ্দে ইন আঁরার মায়েও ন গরে, আঁরাও ন গরি হনদিন।" বড় গরি হঅ না, নাউজুবিল্লাহ। কিয়ল্লা এনগরি সেবা গরো ফরেদ্দে ফরিয়ার ফোয়াগ্গুরে? হ্যাঁ? তোঁয়ারগুন তুঁই হাইয়েরে সুন্দর গরি, ভালা গরি ঘুম যঅ না। এন হইয়েরে ধুকা দি, ধুকা যখন দিয়ে, মহিলা, মাইয়াফোয়া, ইতারা অইয়্যে দে নাকিসুল আকল, নাকিসুল আকল, ইতারা সহিহুল আকল ন, নাকিসুল আকল। ইতারার যখন বিবেকর মাঝে ইয়ান দিয়ে, এনগরি হল্লা লারি গিয়া, হঅদ্দে, "অ ইয়া না?" হঅদ্দে, "আঁই তো আসলে বেশি হষ্ট গরির।" "ও হালা, অনরা এদিন তইলে সেবা ন গরন ন?" হঅদ্দে, "ন গরি।" হঅদ্দে, "আঁই কেন গইত্তাম এহন?" হঅদ্দে, "তুঁই স্বামীরে হইবা দে, আঁই গইত্তাম ন, আজিয়েত্তুন সেবা ন গইজ্জুম।" আঁত্তুন তো ইয়ান হঅত ভয় লাগের, আঁত্তুন ডর লাগের, আল্লাহরে বেশি ভয় লাগের। তইলে তোঁয়াত্তুন এনগরি যদি কি ডর লাগে, এক কাজ গরো। তুঁই আজিয়েত্তুন এশারর ফরে যিবা হানা ফিনা টেবিলর মাঝে তৈয়ার গরি রাখন, ইবা আজিয়া বন্ধ গরি দন। স্বামী আইয়েরে জিজ্ঞাসা গরিবো, "ও বিবি, আজিয়া টেবিলর মাঝে হানা কে ফা ন যার?" তহন হইবা দে, আজিয়া ন, ভবিষ্যতেও ফা ন যাইবো। আর হানা দিতাম ন এইভাবে। কেন? আঁই নিজর আতে আর গরি গরি হাবাইত ন ফাইজ্জুম। তো ইয়ান হইলে আঁর স্বামী যখন আঁত্তুন ফুসার লইবো, জিজ্ঞাসা গরিবো, কেন? হঅদ্দে আঁই জোয়াব কি দিয়ুম? মাইয়াফোয়া ইবারে জোয়াব ইয়ান শিখাই দের। হঅদ্দে তুঁই জোয়াব দিবা দে জোয়াবে কতঈ, জোয়াবে কতঈ। হঅদ্দে কি জোয়াব? এমন জোয়াব দিবা, যাতে জোয়াব ইয়ানর ফরে আর হনো হতা হইত ন ফারে। হঅদ্দে, ও হালা, কি জোয়াব দিতাম? তোঁয়ার স্বামীরে হইবা দে, ও স্বামী, অনর লই হযরতে আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহুর সাথে ভালো সম্পর্ক। সম্পর্ক আছে, ভালো রিলেশন আছে। অনে আমিরে মুয়াবিয়ার হাছে চিঠি লেখিবন, এত্তে তো মোবাইল ন আছিল টেলিফোন গরি হইবার লাই, চিঠি লেখিবন দে, ও আমিরে মুয়াবিয়া, আঁত্তুন উগ্গুয়া হাদেমার দরহার অইয়ে, আঁর বাড়ির মাঝে উগ্গুয়া হাদেমা ফাটাই দন না। এন হতে দেরি, হযরত আমিরে মুয়াবিয়া অনর হাছে হাদেমা ফাটাই দিবো, আরো অনেক গিফট, অনেক পুরস্কার অনরে দিবো। এ হতাগান অনে স্বামীরে হইত ফারিবন নি? হদে জি হালা, হইত ফাইজ্জুম। ইয়ান যহন মাথার ভিতরে ঢুইক্কে, ওই মহিলা ইবা বাড়িত্তুন বাইর অই যহন ইবা আপন ঘরত গেইয়ে গই, ইবা মনে মনে চিন্তা গরের, আজিয়া রাতিয়া স্বামীর লাই হানা তৈয়ার গইত্তাম ন। অবা রাতিয়া এশার নামাজ্জান ফরি, হাইতো অইয়েরে ফরি রই। প্রাণের স্বামী এশার নামাজ ফরি যহন বাড়িত আইস্যি, আল্লাহু আকবার হই ধ্বনি দি দরজা খুইল্লি, ফ্রেশ অইয়েরে দেখেদ্দে, টেবিলর মাঝে হানা ফিনা ফা ন যার। কিরে, আঁর বিবি হনো অসুস্থ অইয়ে নি? শরীরর মাঝে হনো অশান্তি লাগের নি? এনে রুমত যাইয়েরে দেখেদ্দে বিবি শুই রই। ও মুহাব্বতর বিবি, এন গরিয়েরে শুই রইয়ন দে, অনত্তুন অশান্তি লাগের নাকি? শরীরর মাঝে হারাপ লাগেদ্দে না? স্বামী স্ত্রীর ভালোবাসা মুহাব্বত। আল্লাহ হদ্দে কোরআন শরীফর ভিতরে, "هن لباس لكم وأنتم لباس لهن"। স্বামী স্ত্রীর পোশাক, স্ত্রী স্বামীর পোশাক। আজিয়া পোশাক পরিধান গইজ্জন দে, অনর শরীল্লান হত সুন্দর লাগের। বিবির কারণে স্বামীর জীবন সুন্দর অইবো, স্বামীর কারণে বিবির জীবন সুন্দর অইবো। অবা, এনিল্লা স্বামী স্ত্রী মিলেমিশে থাকিলে সংসার ইয়ানর মাঝে হত শান্তি আল্লায় দান গরে। ও বিবি, অনত্তুন কেন লাগেদ্দে হন না, অশান্তি লাগেদ্দে না? হদে ন লাগের। তো হানা ফিনা তৈয়ার কে ন গরন? হদে ও স্বামী, হানা ফিনা তৈয়ার ন গরি, ভবিষ্যতে আর ন গইজ্জুম। হদে কেন, কেন? আর হনদিন ন গইজ্জুম দেরি, অনেক বছর গরি গরি হাবাই। ও বিবি, এন গরি হনদিন আঁর লই বিয়াদবি ন গরন। আজিয়া কিয়ল্লা বিয়াদবি গইত্তে লাইগ্গো, মুগো মুগো কেন আঁর লই টর্চার গইত্তে লাইগ্গো দে? ও বিবি, কেন লাগেদ্দে হঅ না। হদ্দে, অনর লই আমিরে মুয়াবিয়ার লই ভালো সম্পর্ক আছে। হযরত আমিরে মুয়াবিয়ার হাছে এক্কান চিঠি লেখিবন দে, আঁরার ঘরর মাঝে উগ্গুয়া বান্দি ফাটাইবার লাই, উগ্গুয়া হাদেমা ফাটাইবার লাই। ওই বান্দি ইবা হাজ গরিবো, আঁই বই বইয়েরে সুখ গইজ্জুম, আরামে বসবাস গইজ্জুম। এন হতে দেরি, হযরত আবু মুসলিম খাওলানি আল্লাহর ওলি বুঝি ফেলাইয়ে, নিশ্চয় আঁর বিবিরে হনো উগ্গুয়া হারাপ মানুষে ধোঁকা দিয়ে। আঁর বিবি আছিল দে সরল, একেবারে সুজা। আঁর বিবিরে হঠাৎ গরি কঠোর গইজ্জে দে, বেঁহা গইজ্জে দে, হনো উগ্গুয়া হারাপ মানুষে ধোঁকা দিয়ে অইত ফারে। হযরত আবু মুসলিম খাওলানি এনে জায়নামাজ বিছাইয়েরে আল্লাহর দরবারর মাঝে দুইয়ান হাত তুলি দোয়া গরের, আল্লাহ, আঁর এত সুন্দর সংসার তছনছ গরিবার লাই, অশান্তি সৃষ্টি গরিবার লাই, যেই মানুষে আঁর বিবিরে ধোঁকা দিয়ে, ও আল্লাহ, আঁই যদি অনর সইত্য ওলি অই থাকিলে, মানুষ যিবা ধোঁকা দিয়ে, ইবার চোগর জুতি লই ফেলন, ইবারে এই মুহূর্তে আঁধা গরি দন। এন হতে দেরি, বাড়ির পাশে আছিল দে অবা, মহিলা ইবা হঠাৎ গরি হাউমাউ গরি গুজরি হাঁদি উইট্টে, ও ফুজ্জি অল, চেরাগ জ্বলাই দঅ না, ফানুস জ্বলাই দঅ না। কলিজার টুকরা সন্তান অলে হদ্দে, অ মা, চেরাগ তো জ্বলের। হদ্দে ফুত, চেরাগ জ্বলিলেও আঁই ন কে দেখির, এডে বিয়াগ্গুয়া আঁধার কে লাগের? ও মুহাব্বতর মা, চেরাগ জ্বলেদ্দে হাতে ধরি চন। হাতে ধরি চাইলো, হদ্দে চেরাগ তো ঠিকভাবে জ্বলের, ফানুসও ঠিকভাবে জ্বলের, আঁই চোগে ন কে দেখির, আঁর চোখ কে আঁধা অই গিয়ই, আঁর চোগর জুতি হডে গিয়ই? শেষ পর্যন্ত মহিলা ইবা বুঝি ফেলাইয়ে, ও কলিজার টুকরা ছেলে, আঁরার পাশে আল্লাহর ওলি হযরত আবু মুসলিম খাওলানি হুজুর যিবা বসবাস গরে, ইবার ঘরর দুয়ারত যাইয়েরে একটু গরি হান লাগাই দঅ। হুজুরে হনো দোয়া খাইর গরের নে চঅন চাই। এন হইয়ের, এনে দুঁরি দুঁরি যাই, ইয়ান দি দরজার মাঝে হান লাগাই দিয়ে। ভিতরত্তুন আওয়াজ আইয়েদ্দে, আবু মুসলিম খাওলানি আল্লাহর দরবারর মাঝে প্রার্থনা গরের, আল্লাহ, যেই মহিলা আঁর বিবিরে ধোঁকা দিয়ে, যেই মানুষ ধোঁকা দিয়ে, ইবার চোগর জুতি লই ফেল, ইবারে আঁধা গরি দঅ। এন হই হইয়েরে আল্লাহর দরবারর মাঝে অভিযোগ দের। মা কলিজার টুকরা সন্তান ইয়ান শুইন্নি, মারে আইয়েরে হইয়ে, মা, হযরত আবু মুসলিম খাওলানি এইভাবে আল্লাহর দরবারর মাঝে মাঝে দোয়ায়ে বদদোয়া গরেদ্দে আঁরা শুনিলাম। এনে মায়ে হদ্দে, ফুত, ইন আর হনে কিয়ল্লা গরেদ্দে ন, আঁল্লাই গরেদ্দে। ও মা, অনে কি অফরাধ গইজ্জন দে? হদ্দে আজিয়া দিনর বেলায় ইবার মুহাব্বতর ইস্তিরিরে আঁই এক্কান ধুকা দিয়ি। ও ফুত, দেরি ন গরি আঁরে কিনি ধরি ধরি উজুরর হাঁছে লই যন চাই, আঁই মাফ চাইয়ুম। উজুরে যদি আল্লার হাঁছে দোয়া গইল্লে, আঁরে আবার চোগর জুতি ফিরাই দিবো। ফুজ্জি অলে ধরি ধরি বাড়ির দরজার পাশে আইন্নি, ঘরর ভিতরত্তুন আওয়াজ আইয়ের দে কে, হুজুর, আমি একজন অপরাধী মহিলা। ও মহিলা, কিয়ল্লা আইস্যো দে? হদ্দে অনে আঁল্লাই আর বদদোয়া ন দ্যন, আঁর চোগর জুতি আঁল্লাই লগিয়ই। ও হুজুর, অনর বিবিরে ধুকা দিয়ি দে আঁই, আঁই অফরাধ গইজ্জি দে, অনত্তুন আঁরে শাস্তি দিতে মনে হইলে শাস্তি দন, কিন্তু চোগর জুতি যাতে ফিরাই দে ফান, আল্লার হাঁছে কিনা অনে ফরিয়াদ গরন না, আঁই তওবা গরির, ভবিষ্যতে এরহম ক্ষতি আর গইত্তাম ন, হনো ফ্যামিলির লই ষড়যন্ত্র গইত্তাম ন, অনর ফ্যামিলির লই হনো দুশমনি গইত্তাম ন। উজুল্লে ইক্কিনে আঁরে মাফ গরি দন না। এন হতে দেরি, আবু মুসলিম খাওলানি আল্লার হাঁছে আবার ফরিয়াদ গরি দিয়ে, ও আল্লাহ, মহিলা যিবা অফরাধ স্বীকার গরের, আল্লাহ ইবার চোগর জুতি লই ফেলাইয়ন। আঁই খুশি অইলাম, এবার ইবা যহন ক্ষমা চার, ইবার চোগর জুতি ফিরাই দন, ইবা আগে যিয়ান গইজ্জে, ইয়ানল্লাই মাফ চার, ভবিষ্যতে এরহম হাজ আর ন গরিবো। যহন আল্লার হাঁছে ফরিয়াদ গইজ্জে, আল্লাহ পাক রব্বুল আলামিন ওই মহিলা ইবার চোগর জুতি আবার ফিরাই দিয়ে, কলিজার টুকরা সন্তান অলরে বুকত বাজাই লইয়ে, ও ফুত রে, আঁই মাত্তুন ইবরত হাসিল গর, শিক্ষা হাসিল গর, মরণ ফইজ্জন্ত এই রহম হক্কানি আল্লার ওলি যারা আছে, সইত্য ওলি যারা আছে, ওলিদর শানত হনোদিন বেয়াদবি ন গরিবা, ওলিদর মাজারর লই বেয়াদবি ন গরিবা, ওলিদর শানর মাঝে বেয়াদবি ন গরিবা। যদি বেয়াদবি গর দে অয়, আঁই যেইভাবে শাস্তি ভোগ গরিলাম, তোঁয়ারাত্তুনও শাস্তি এইভাবে ভোগ গরি যা ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। ও আল্লাহ রে, আঁর ভাই এরা উগ্গো দিয়ে 500, ইয়ার মুরব্বিও দিয়ে 500, মোহাম্মদ আবু বকর এবং সাগর বিদেশ আছে দে, আবু বকর সাগর উদ্দু বিদেশ আছে দে, ফুজ্জি অলল্লাই দোয়া চার দোয়া বাফে। ইয়া 500 500 1000 ভাই, তো অনরা তো আঁরে টিয়া ন দিলেও চলিবো ফল্লা বাজি। দেইক্কন নি? আল্লাহ পাক রব্বুল আলামিন আঁর মুরব্বিরে এবং তান কলিজার টুকরা সন্তান অলরে মুলাজামাত যে যিয়ান দি আছে আপন আপন স্থানর মধ্যে তরক্কি দান গরক, বড় গরি হন না, আমিন। মারহাবা ইয়া মারহাবা ইয়া মারহাবা। জলওয়াগর হো জলওয়ায়ে নূরে খুদা, জলওয়াগর হো ইয়া মুহাম্মদ মুস্তাফা, মারহাবা ইয়া। প্রিয় হাজিরিন, ওয়াজ শেষ অবা। দেইক্কন নি আল্লার ওলি, কত বড় আল্লার ওলি, এনে দোয়া গইত্তে দেরি। আল্লায় হদ্দে আঁই, ও বন্ধু, আঁর ওলি যহন বইন্নো, আঁই অনর ফরিয়াদ কবুল গরিলাম। মুহূর্তর ভিতরে মহিলা ইবার চোগর জুতি লই ফেলাইয়্যে, আবার যহন ক্ষমা চাইয়্যে, মাফ চাইয়্যে, আল্লার ওলি হদ্দে আল্লাহ, ইবা মাফ চার, ভবিষ্যতে আর বেয়াদবি ন গরিবো বুলি হর। আল্লাহ যদি খাঁটি অন্তর গরি তাইলে, ইক্কিনি ইবার চোগর জুতি ফিরাই দন। বড় গরি হন না, সুবহানাল্লাহ। এইভাবে হুজুরর নিয়ম, এশারর নামাজ ফরি বাড়িত আইস্তো, খানা ফিনা বিবিয়ে তৈয়ার গরি রাইখতো। গুইনার বস্তা ইবা হডে দরজার ফাশে রাখি গিয়ে। বিবিয়ে ঢুকাইয়্যে, স্বামী এশার ফর আইস্যে, ভালা গরি রুটি খাইয়্যে, ঘুম গিয়ে, কিছু ন হর। তাহাজ্জুদর সময় ঘুমত্তুন উইট্টে, নামাজ ফরিবার লাই মসজিদত যার, মানুষ অলরে ওয়াজ নসিহত গরের। এশারর নামাজর ফর আবার আইস্যে, খানা ফিনা খাইয়্যে, রুটি ভক্ষণ গইজ্জে। একদিন গেইয়্যে গই, দুদিন গেইয়্যে গই, তিন দিন গেইয়্যে গই, তিন দিন ফইজ্জন্ত বিবিত্তুন কিছু ফুছার ন লর। তিন দিন ফরে, চার দিনর মাথায় যহন এশার নামাজ ফরি বাড়িত আইস্যে, ফেট ভরি খাই, বিবির দিকে চাই চাই আর হদ্দে, ও বিবি, এত উমদা উমদা ভালো ভালো আটা ইগিন হডে ফাইয়্যো? বড় গরি হঅ, সুবহানাল্লাহ। ও স্বামী, এই ভালো ভালো আটা আঁরে হনে দিবো? আঁর প্রাণর স্বামী বাদে, অনে আঁর যোগ্য স্বামী, অনে আনি দিয়ন দেরি। ও মুহাব্বতর স্বামী, ইন অনে আনি দিয়ন দে আজিয়াত্তুন তিন দিন আগে, এত্তুন বানাই বানাই অনরে তিন দিন ফইজ্জন্ত খাবাইদ্দে ন না। এন হইয়েরে আবু মুসলিম খাওলানি চোগর ফানি ছাড়ি দি হাঁদি দি ফুছার লদ্দে, স্বামী রে, এন গরি কিয়ল্লা হাইন্দা লাইগ্গন? হদ্দে বিবি, আঁই টাকা যেগুন ফকেটত লই বাজারত গেইলাম, উন তো চাইয়েলে ফকিররে দান গরি ফেলাই। টিয়া ন আছিল দে আটার বস্তা কিনি ন ফারি। ও স্বামী, কি আইন্নন দে? হদ্দে আঁই গাছর মিলত যাই, গাছ ফারিগে দে এডে যিগিন গাছর গুইন আছিল, এগিন আঁই বস্তার ভিতরে ঢুকাই বাড়ির মাঝে আনি দি দি, এগিন আটা আন্নি দে ন। ও প্রাণের স্বামী, আজিয়া না বুঝা গিয়ে দে, আল্লাহর ওলি অলে মরা জিনিস ধইল্লেও আল্লাহ ইয়ানরে জিয়াতা গরি দেয়। বড় গরি হঅ, সুবহানাল্লাহ। ধরিত ফারিবা আঁরা উবা, ইন কোরআন শরীফর দলিল দিয়ুম দে। আল্লাহ হদ্দে 16 নম্বর ফারা, وهزي إليك بجذع النخلة تساقط عليك رطبا جنيا। আল্লাহ হদ্দে, ও মরিয়াম আলাইহাস সালাতু ওয়াস সালাম, অনে গাছ যিবে ঠেস দি বইস্যন, হেলান দি বইস্যন, ইবে উগ্গো মরা খেজুর গাছ, ইবার মাঝে আত বাজাইয়েরে এক্কা ঝারা দঅন না। ও খোদা, কেন অইবো দে? হদ্দে মরা খেজুর গাছ ইবে ধরিয়েরে আত বাজাই যহন ঝারা দিবা, ইবা এনে তরুতাজা অই এডে খেজুর ধরি, খেজুরুন ফাগি, টুলুর টুলুর অনর কুলত ফরিবো, অনে লইয়েরে হাইবন। বড় গরি হঅন না, সুবহানাল্লাহ। তো আল্লায় হুকুম গইল্লে, এহন, এহন, ও খেজুর গাছ তুঁই জিয়াত অই যঅ গই, তাড়াতাড়ি খেজুর দান গরো, বিবি মরিয়াম, ঈসা নবীর আম্মাজানে হাইত ফারে ফান। আল্লাহর হুকুমে খেজুর গাছ ইবে কি তরুতাজা ন অইতো না? অইতো তো। তো আল্লায় বিবি মরিয়ামর হাত কিয়ল্লা বাজাইতে হঅর? এডে হেকমত আছে না নাকি নাই? এতল্লা কিতাবত লেখে দে, বিবি মরিয়াম, ইবা আছিল দে আল্লাহর ওলি। কি আছিল বা? আল্লাহর ওলি আছিল দে, হনো মহিলা নবী ন আছিল। এতল্লাই হযরতে বিবি মরিয়াম, ইবা আছিল দে আল্লাহর ওলি। তো বিবি মরিয়ামর হাত বাজাত দিয়ে দে আল্লায় হদ্দে, দুনিয়ার মানুষ তুয়ারা চঅ। আল্লাহর ওলি অলে মরা খেজুর গাছর মাঝে হাত বাজাইলো, বিবি মরিয়ামর হাত যহন বাইজ্জে, এই মরা খেজুর গাছ ইবা ফইজ্জন্ত জিয়াত অই গিয়ই। বড় গরি হঅ না সুবহানাল্লাহ। ওলি অলর হাত বাজিলে এডে মরাত্তুনও এনে জান আই যাগই, জিন্দা অই যাগই। তো আল্লাহর ওলি অলর হাত যিয়ানদি বাইজ্জে, ইয়ানদি বরকত আছে না নাকি নাই? আছে। তো এতল্লা ইয়ানা যিবা আল্লাহর ওলি, যিবাত্তুন অবা এলম আছে, যিবাত্তুন কোরআন হাদিসর গিয়ান আছে। সব সময় আঁর বাপ ভাই অলে হদ্দে, হুজুর অনে এক্কিনি দোয়া গরন না, হুজুর অনে এক্কিনি দোয়া গরি দন না, মুফতি সাব অনে দোয়া গরন না, ও হুজুর সাব, আঁরার খতিব সাব এক্কিনি দোয়া গরন না। কিয়ল্লা? দেহা যাদ্দে ইবাত্তুন এলম আছে, আমল আছে, ইবা নিশ্চয় আল্লাহর ওলি বইন্যে, ইবা দোয়া গইল্লে দোয়া তো সাথে সাথে কবুল অইবো। আল্লাহর ওলি অলর হাতর মধ্যে বরকত আছে না নাকি নাই? আছে। যহন এনে হাত যহন এডে গাছর গুইনর মাঝে বাইজ্জে, আল্লাহ হদ্দে, ও বন্ধু, চিন্তা ন গইজ্জো, ইনরে আঁই আটা বানাই দিলাম। বড় গরি হঅ না সুবহানাল্লাহ। বেলাদত হে।